ในขณะนี้ตวยนะเจ้า ก็ขอสวัสดีคุณผู้ฟังตี้อยู่ตางบ้านทุกคนทุกท่านตี้ก่ำลังฮับฟังรายก๋านธรรมะคลายเครียด ซึ่งก่ำลังออกอากาศอยู่ในขณะนี้เจ้า สวัสดีวันแรงงานนะเจ้า วันนี้เป๋นวันอาทิตย์ แล้วก็เป๋นวันแรงงาน ผู้ใจ๊แรงงานทุกท่านนะเจ้า เป๋นก๋ำลังใจ๋หื้อกู้คนกู้ท่านตวย สู้ๆ เข้าไว้ เพื่อจะมีจิตใจ๋ตี้มั่นคงต่อไป เพื่ออนาคตต่อไปภายหน้าเจ้า วันนี้ทีมงานของเฮามีท่านสมัครเนาะ แล้วก็มีสามเณรเอารัก แล้วก็มีไอ้หนุ่ยเจ้า นิมนต์ท่านสมัครเจ้า อัญชลีวันทาธิวาส ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ แก้วอันประเสริฐสูงสุด ตลอดถึงพระอรหันต์ พระสาวก และกราบนมัสการพระมหาเถรานุเถระ มีหลวงพ่อพระครูปริยัติยานุสาร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเชียงใหม่ หลวงพ่อพระครูสมุห์วิศวัตร วรกิจโจ หลวงพ่อพระอาจารย์พระครูสมุห์วิศวัตร ผู้อำนวยการสถานี แล้วก็พระอาจารย์นิพนธ์ พระอาจารย์สามเณรเอารัก ครับ นมัสการครับ ครับ แล้วก็เจริญพรโยมพิสมัย หัวหน้ารายการธรรมะคลายเครียดเน่อ เจ้า เจ้า แล้วก็ลุงหนุ่ยตวย ครับผม ครับ ไหว้สาครับ เจ้า แล้วท่านผู้ฟังทุกท่านตี้สดับรับฟังอยู่ตางบ้านเน่อ ขอเจริญพร เจ้า ต่อไปเป๋นสามเณรเอารัก ปุญโญนันท์เจ้า ขอกราบนอบน้อมยังคุณพระตรีไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบนมัสการท่านอาจารย์สมัคร ญาณสีโล ผู้ช่วยเจ้าอาวาสครับผม ครับผม อาจารย์สมัคร แล้วก็ขอนมัสการไหว้สาพระสงฆ์องค์เณรทุกรูปทุกองค์ครับ ขอสวัสดีโยมปี้พิสมัยผู้ดำเนินรายการ เจ้า นมัสการเจ้า แล้วก็สวัสดีลุงหนุ่ยเน่อ ครับผม ครับ ไหว้สาครับ เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการธรรมะคลายเครียดของเฮา ก็มาปะกั๋นจ๊าไปหน้อย เนื่องด้วยได้ถวายเวลาพระคุณเจ้าเปิ้นอู้เปิ้นจ๋า ว่าแล้วเปิ้นอู้เปิ้นจ๋ายังยาวไป ก็หื้อเปิ้น รายการของเฮาก็เข้ามาจ๊าไปหน้อย ขอสุมาอภัยศรัทธาญาติโยมเน่อ จ๋นเปิ้นประท้วงหาตะกี้ มีอยู่ก่อรายการ ไอ้พงษ์เน่อ มีอยู่เน่อ ไอ้พงษ์เน่อ สวัสดีไอ้พงษ์ตวยเน่อ ไอ้พงษ์ป่าซางเนาะ มาแล้ว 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 รายการธรรมะคลายเครียดมาแล้ว ถามว่ามีอยู่ก่อ มาแล้วเน่อ เถิงมาจ๊าหน้อยก็บ่เป๋นหยัง ก็คือรายการธรรมะคลายเครียดนั่นนะ แต่เฮาอาจจะบ่มี วันนี้จะบ่มีก๋านตายเพลงดีกว่าวันนี้นะ เพราะว่ามันกิ๋นเวลาไปนักอะเนาะ เจ้า วันนี้เป๋นวันตี้ 1 พฤษภาคม พุทธศักราช 2565 เดือน 8 เหนือ เดือน 6 ใต้ ออกมานี่ 1 ค่ำ โอ้ มันมาประจวบเหมาะกั๋นพอดีเนาะ ต๋ามฉลกเสี่ยงโจคย้าย เปิ้นบอกว่าวันนี้ จ๊างเกี้ยวขึ้นสู่โฮงคำ หรือว่าจ๊างเกี้ยวขึ้นสู่โรงธรรม วันนี้นะ เป๋นวันมงคล เป๋นวันชัยฤกษ์ อ๋อ แต่ว่าต๋อนนี้เปิ้นบ่ทำก๋านกั๋นแล้ว มันหมดไปแล้ว อ่ะ วันพูกนี้เนาะอาจ๋ารย์ ว่ามีฟังธรรมป่าจ๊า อันนี้บ่เหมาะแก่ก๋านมงคล ครับผม ปุ้นมันจะได้วันอังคาร ล้างมือถ้าค่อยกิ๋น นี่ โอ้ อันนี้ก็ว่าสบายสบายเข้าไป นี่นะ ครับ อ้าว เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อู้นักไปก็กิ๋นเวลาไป ก็เจิญท่านผู้ดำเนินรายการ ได้ดำเนินรายการลำดับต่อไป เจริญพร แม่หนุ่ยเจ้า ครับผม ครับ ไหว้สาอาจ๋ารย์พระครูสมุห์วิศวัฒน์ครับ อาจ๋ารย์สมัครครับ ผู้ช่วยครับผม เจริญพร ครับ ครับ ดีพิสมัยครับผม เจ้า นึกถึงอาจ๋ารย์นิพนธ์วัดดอยสะเก็ดนั่นนะครับ พอดีแฟนธรรมะอาเซียนทุกท่านนะครับผม อันนี้เข้ารายการ ย้ำหน่อยครับเนาะ บ่เป๋นหยังเนาะ เอามาจ้วยไข้หัว จ้วยโควิดเนาะ นี่นะ เอาเต็มตี้แล้วนี่นะ นี่วันแรงงาน ขอให้ทุกท่านมีความสุขนะครับ คนในครอบครัวครับ นี่เขาบกเสียมเครื่องอย่างย่างหมดวันนี้ ดักปิ้งอยู่ด้วย ครับผม ครับ สวัสดีครับ วันนี้ย่างหมด ย่างแหมวันเนาะ วันแรงงานมีครอบครัวเหรอ กิ๋นข้าวกับ โอ้ มันม่วน สมัย ติ๊กกึ๊ดไปย้อนหลังแล้วม่วน ครับ ครับ แต่เดี๋ยวเจเจเข้ามาหลัง 4 ทุ่ม วันนี้ว่า วันนี้ยังจะเข้ามาอยู่ปะ วันนี้พอคำเดียวรอรายการของงั้น หลวงป้อสถิต หลวงป้อสมหวัง จบแล้วเดี๋ยวผมจะเข้าเนอะ เห็นแน่ นี่เนาะ เนาะ ส่งสัญญาณมาได้เด้อครับ ยินดีคิดถึงเอาเนาะ นะกะ งอกกะ ยังว่าเฮาบ่ฮักมันนะ ฮัก 100% ละ เปิ้นบ่แสดงออกบ่ได้ คนตี้แสดงออกแล้ว ฮักแต๊ๆ เจ้า ช่วงแรกนี่เฮาจะมาทายธรรมะก่อนนะเจ้า เอาธรรมะเลยบ่ เจ้า ครับผม จะได้หลายข้อดีลอ เนาะ แต่ว่านี่สนั่นปั่นปื๊นเนอะ ของเณรตะวันนะ ครับ บ่ใจ้ธรรมดาเนี่ย แฟนรายการเก่าๆ ก็ปิ๊กมานักเจ้า โอ้ ยินดีแต๊ๆ เลย มีดคมไว้ในฝักเนาะ เปิ้นนะ ครับ เนี่ย มีดคมไว้ฝักแต๊ ๆ รายการเก่าๆ เฮาปิ๊กมา ตี้หายไปเนาะ ก็ปิ๊กมาแต่คืนนักขนาดเลย เจ้า นิมนต์ท่านสมัครเจ้า ถาม คำถามธรรมะ ถามว่า ปัญญารู้เห็นสภาวธรรมโดยอาการอย่างไร เป็นวิปัสสนากรรมฐาน ก ไม่เที่ยง ข เป็นทุกข์ ค เป็นอนัตตา ง ถูกทุกข้อ ปัญญารู้เห็นสภาวะธรรมโดยอาการอย่างไร จัดเป็นวิปัสสนากรรมฐาน ก ไม่เที่ยง ข เป็นทุกข์ ค เป็นอนัตตา ง ถูกทุกข้อ งองูครับ เอ้า ไม่ใช่ว่าตอบพร้อมกั๋น 053226058 เนาะ เลขโทรศัพท์เจ้า แจ้แต๊ เออ นะ เจ้า เจ้า น้องไม้ เจ้า เจ้า ไหว้สา ไหว้สาท่านอาจารย์ ไหว้สาท่านสมัคร เจ้า วันนี้เอาลากโดย หวัดดีแม่บุญ เจ้า หวัดดีอ้ายหนุ่ย ครับผม สวัสดีครับ เจ้า หวัดดีน้องไหมตวยเน่อ เจ้า แม่เอาเข้างองูเหมือนกั๋นเน่อ เจ้า เอาเนาะครับเนาะ มาเลยเน่อ มาเลย โอ้ เข้าฝันแล้ววันนี้นะ โอ้ โอ้ วันดีนะพวกน่ะ ตะกี้โยมปี้เอาหยังก่อ เอางูก่ะ เอางู เอางู ว่าผมอ้ายหนุ่ยอยู่ว่ะ 053-120-525 และ 053-226-058 สองเบอร์เน่อ ศรัทธาญาติโยม เช่นเคย เช่นเคย สองเบอร์เหมือนเดิมเน่อ ครับ มาแล้ว โอ้ สวัสดีเจ้า ฮัลโหล มาใหม่ อยู่ในสายอยู่เน่อ แม่บัวเขียว แม่ห้วยลาน แม่พลอย เจ้า อยู่ในสายอยู่เน่อ อ๋อ อยู่ในสายเนาะ เจริญปอน เจ้า ตอบมาเลย ตอบมาเลย กอไก่ ขอไข่ คอควาย งองู แม่นวล แม่สมศรี ทุ่งวัด แม่แดง ดอกสะล่อม แม่บัวเขียว บัวแดง ยายพร ยายสาวสันก๋ำแปง ยายพร แต่ว่านี่สันก๋ำแปงกิ๋นเรียบเนาะ ก็ โอ้ แต่ว่านะ โอ้โห ครับ เรียบไปกั๋น สันก๋ำแปง 053 ขออนุญาตวางสายเนาะ 053 053-226-058 053-120-525 เออ โทรมาแล้วลืมไปอ่ะ เป็นลืม มาแล้วเจ้า มาแล้วเน่อ มาแล้ว มา ออกไปออก ไหน เจ้า แม่แดง มา มาตุ๊กคน มาตุ๊กคน ค่ะ แม่นวล ฮ้องแม่นวลมาตวยเน่อ แม่นวล แม่เขียว เอิ้น เจ้า ตุ๊กเขียวเนาะ เจ้า อ้าว เสียงสามยอดเนาะ ยัง เจ้า เสียงสามยอดบ่มาเตื้อเนาะ แม่บุญมาแล้วจ้า แม่บุญมาแล้วเจ้า ตอบไปแล้ว งองูอะ แม่บุญมาเบอร์ 1 โอ้ยเน่อ เจ้า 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 อ้าว มีสายมาตอบเลย พี่กรณ์กมล นี่สายตี้ไหน เจ้า มาห้องส่ง มา พี่พรปะเศร้า มาหลายรอบแล้วเน่อ เออ ยัง นมัสการนะเจ้า เจ้า ท่านสมัคร ท่านเณรนารักษ์ น้องไหม ไอ้ลิง เจ้า แล้วก็ท่านสมุยุทธวัฒน์เลยนะเจ้า แม่พลอย พลอย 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 เตรียมกันรับหลวงนะเจ้า เจ้า ลอย ลอยข้อใดครับ เตรียมกันรับหลวง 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 งองู เฮ้ย เดี๋ยวมันลืมกับไปเหียนะ ใครมันรัดหลวงเนี่ย รัดขี้ข้ามันเลยหนีบผิวเนาะ เจ้า ขอบคุณแม่พลอยนะเจ้า เจ้า ครับ ครับผม เนาะ มาเนาะ ครับ โอ้ บ่อสร้างแหละ บ่อสร้าง อารี อารีเหรอ มา ศรัทธาญาติโยมทายปัญหา าน หลับกั๋นหมด โอ้ วันนี้เนี่ย ครับ รอจ๋นหลับ รายก๋าน รอจ๋นหลับนะ เออ รายก๋านบ่เข้าเนาะ ลวดหลับ อันนี้ก็ภาษาบาลีบอกว่า รอจ๋นบ่หลับเนี่ย ตื่นมากำ โห ว่าอย่าอ้อนละ โอ้ ก็ได้เอาหน้าหลับดีนะเนาะ เนาะ เจ้า อย่างผมนี่นะ นั่งแล้วมันหลับอะ ก็นอนบ่หลับอย่างเงี้ย เออ มันแถมลายเนาะ อ๋อ นี่เลย เจ๊ เจ๊ ของเจ๊มาเมื่อก่อน ว่าจะได้ ครับ ครับ พร้อมแล้วครับ พร้อมแล้วเนาะ ครับ ครับ อ่ะ เฉลยข้อนี้ก่อนเนาะ อยู่ ก็จะสรุปก่อนนะ สวัสดีครับ โอเค เจ้า ครับ ขอบคุณครับ thank you ภาษาครับ thank you เจ้า นึกมา นึก นึกว่าไงอ่ะ อายนึก นึกก็หลับ ทุกท่านเลยเนอะ เนาะ ตอบมาได้เลย 053226058 แล้วสักพักจะได้ไปรับโยมหนุ่มเจเจเนาะ ครับ วิชาธรรมศึกษาชั้นเอก ถามว่าปัญญาผู้รู้ ปัญญารู้เห็นสภาวะธรรมโดยอาการอย่างไร จัดเป็นวิปัสสนากรรมฐาน ก ไม่เที่ยง ข เป็นทุกข์ ค เป็นอนัตตา ง ถูกทุกข้อ ข้อง เป็นข้อถูก ถูกทุกข้อเนอะ ครับ ปัญญารู้เห็นสภาวะธรรมเนาะ เจ้า เจ้า โอ้ เจมาก่อน อีลุงลูกนี่ก็เก่งขนาดนั้น ตายยาก ว่าพ่มกั๋นโตยนะ แสดงว่ามันก็บ่โตยเฮานะ พ่มกั๋นพอดีแต่ที่ ครับ พ่มกั๋นน่ะ พร้อมกั๋นเหมือนนั้นนัดกั๋นไว้น่ะ ครับ แม่น ผู้พร้อมกั๋นเนี่ย คำถามข้อที่สอง เจอะไร ถามว่า อุปปีฬกกรรม ทำหน้าที่อะไร อุปปีฬกกรรม ทำหน้าที่อะไร ก แต่งให้เกิด ข สนับสนุน ค บีบคั้น ง ตัดรอน อุปปีฬกกรรม ทำหน้าที่อะไร ก แต่งให้เกิด ข สนับสนุน ค บีบคั้น ง ตัดรอน ก ไก่ ง งู ครับผม ผมเอา ข ไข่เน่อ 053226058 เบอร์สถานีเน่อ อ้าว ลุงหนุ่ยตอบ ก ไก่ ง งู ครับ ก ไก่ แต่งให้เกิด อาจารย์สำเนียงน่ารัก ข ไข่ ข ไข่ จ้า สนับสนุน เอา ข ไข่ ตั๋วนี้ละ แม่บุญ ข ไข่ สนับสนุน ข ไข่ ตวยโกยเนาะ เออ ตวยโกยว่ะ มันฟั่งอู้เลยอะนะ มาแล้ว ฮัลโหล นมัสการเจ้า ท่านสมบัติ เจ้าแม่ ข ไข่ค่ะ ข ไข่ สนับสนุน เจ้าค่ะ ครับ ข ไข่เนาะครับ แม่ แม่พลอย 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 อ๋อ ไป แม่พลอย ข ไข่ ครับ เจ้าแม่ โอ้โห มาเน่อ แม่บัวเขียวเน่อ แม่นวลเจ้า แม่นวล แม่บัวเขียว ลุ่มวัด แม่ละปูนครับ แม่ละปูน แม่นางละปูน นมัสการค่ะ อาจารย์สมาน เจริญพร นมัสการอาจารย์เด่นรักจ้ะ สวัสดีน้องพิสมัย เจ้า สวัสดีอันนี้จ้ะ เอาต๋ามเด่นรักจ้ะ ขอไข่จ้ะ สวัสดีพี่กรณ์ จ้า นมัสการค่ะ นี่วันนี้พี่กรณ์จะเอาข้อไหน อ๋อ เปิ้นตานกั๋วเจอเณรน่ะ อ๋อ อ๋อ เปิ้นตวยกั๋นเนาะ ตวยมา อ๋อ ตวย ตัวขอไข่นักเน่อวันนี้ ครับ ขอไข่ แม่แดง แม่แดงมาเลย แม่แดงมา อ้าว ขอบคุณเจ้า ญาติโยมมา นั่งๆ เตือนอกเตือนใจ๋ตวยกอไก่ก็ได้นึ่ง เจ้า สวัสดีเจ้า เจ้า ไหว้สาเจ้า ท่านสมัคร เจ้า แม่ แม่ก็เอาขอไข่ตวยเน่อ แม่สม เจ้า โอ้ สวัสดีครับ สวัสดีไอ้หนุ่ยตวยนะเจ้า น้องหมายตวยนะเจ้า เจ้า หายไปไหนจั๊บเมิน ไหว้สาอันลูกเณรรักตวยนะเจ้า โอ้ ได้ยินเสียงไข้หัวละ ครับ ดีอ่ะ แม่สม แม่สม มโน โอ้ กะละมกกะลาเนาะ ก็นั่นน่ะ ครับ เดี๋ยวนี้เมษาละ นี่เป๋นรายก๋านเก่าๆ ปิ๊กมาแล้วเจ้า ยินดีนะครับ ตี้เจอกั๋นนะ ลานนะเจ้า แม่ฮ้อยลานตะคืนโทรมาเนาะ ครับ โทรมาเน่อวันนี้นะ นี่มีเพลง มีธรรมะ โอ้ ม่วนธรรมะ ได้หลายข้อดีเนาะ หลายข้อ เจ้า เจ้า น้องไม้ เจ้า แม่แดง มาได้กราบนมัสการ ข้าอาจารย์ กู้ต๋นกู้องค์เน่อ ปากนักก็บ่ได้ เจ้า บ่เป๋นหยังแม่ บ่เป๋นหยัง ยายแดง แม่แดงเหมาจ่ายก็ได้เหรอ จากดอยปะโคงเลยเจ้า เจ้า มันน้องไหว น้องไหวข้อไหน เอาตานก๋วยเจ้าเปิ้นนะกะ ให้ตานก๋วยเจ้าคนแน่ เจ้า นวลแม่นวลมาเน่อ ตอนนั้นเณรเน่อ ตานก๋วยเจ้าเณรเน่อเจ้า เจ้า เจ้า เป๋นเณรเน่อ บัวเขียวเจ้า บัวแดงก็บัวเขียว เจ้า บัวแดงมาแล้วเนาะ มาแล้วเจ้า เจ้า เจ้า ไปเปิดปัญหาแน่ เปิดอู้ม่วนๆ เจ้า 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 สว สว ขอบคุณแม่บัวเขียวนะเจ้า แม่บัวเขียว แม่ฮ้อยลาน โทรมาเน่อ แม่ฮ้อยลานเจ้า สวัสดีเจ้า สวัสดีเจ้าน้องเหมย แม่นวล เจ้า แม่นวลมาแล้วเน่อ ครับ มาไปเฮือนเย็นเจ้าน้องเหมย ไปบ้านหิน จ้า มาเดี๋ยวได้ยินเสียงแม่แดงอยู่ ครับ จ้ะ ไหว้สาพระอาจารย์ทุกรูปทุกตนทุกองค์นะเจ้า จ้ะ สวัสดีธรรมะคลายเครียดทุกคนเลยเนาะ จ้ะ ไปตังป้อกำนันหนุ่ยเตอเน่อ ครับผม จ้ะ สวัสดีน้องใหม่เตอเน่อเจ้า ครับ เจ้า แม่นวลเตอแม่แดงนะเจ้า ครับ อ๋อ เจ้า โอ้ เจ้า มาไปแอ่วเฮือนเย็น มันแม่จริงก็เริ่มต๋ายแล้ว แล้วก็เลยไปเป๋นกู้เปิ้น ลูกหลาน โอ้ ครับ เจ้า เจ้า สวัสดีเจ้า ครับ เจ้า ต้นแดงบัวเขียว อันเนี้ยสมาชิกเก่าๆ เจ้า ครับ เปิ ปิ้นพูกมากั๋นนักแล้วเนาะ มาแล้ว ยัง วันนี้ยังแม่ห้วยลานบ่มาเตื้อ โอ้ ยังหำละ เนาะ เจ้า เนาะ อาจจะหลับไปแล้วหมู่ สาวดีบ่มา พี่สาวป่าบง ป่าบงเหรอ เสียงสามยอดเหรอ อ๋อ แต่ ครับ เสียงสามยอด ไอ้นึกเหรอ เตาไฮเหรอ เตาไฮ เอ้ย ก๋ำลังไปอัน ไอ้วัด ไอ้ข้างเตาไฮอะ คนหายเน่อพี่กรณ์ ครับ ประกาศหาคนหาย แล้วพี่ดีเจมายังนี่ ยัง อาจารย์สมัครไม่ได้ไปรับเตื้อนี่ นมัสการค่ะ อ้าว น้องไม้ เดี๋ยวประกาศคนหายให้นะจ๊ะ อันนั้นนึกอยู่ตังใดเจ้า เปิ้นคิดเติงหาเน่อ เดี๋ยวบอกข่าวนิดนึงนะไหม วันนี้มีงานขาวดำสองที่เนาะ ก็ได้ไปกันมานะจ๊ะ ไม่รู้เหนื่อยหลับไปหรือยังไม่รู้นะจ๊ะ ก็อยู่ใกล้ๆ วัดเตาไหทั้งสองศพแล้วจ้ะ พอดีวันนี้ได้เจอแกล่ะ โดยบังเอิญเนาะ เจอแล้วเนาะ เจอแล้วน้องไม้ เพราะว่าเห็นแกก็เลยว่าถามว่าใช่ไหม เขาก็บอกว่าใช่ ก็เลยได้คุยกันนิดนึงนะจ๊ะ ผู้ลางโลงๆ นั่นนะ อย่าผู้ลางนะนึกนะ จะไม่ไปแม่วางละมั้งวันเนี้ย ครับ พอดีดึกหน่อยก็จะหลับไปแล้ว เพราะว่าคงจะเหนื่อย สองที่ก่อนเนาะ ครับ อ้าว ประกาศหาคนหายนะคะ ใครรู้แล้วอันรายงานตัวด้วยนะคะ พี่กรณ์เน่อ เจ้า เจ้า ชอบไปงานไอ้นึก หนุ่มเจเจมาแล้วเน่อ หนุ่มเจเจมาแล้ว จ้า เอาได้เลย การอย่างใดครับ ฮะ โอ้โห เลยมา ครับ ผมขอกราบไหว้สาอาจ๋ารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ เจริญพร ผมขอกราบไหว้สาเณร เณรอะหยังก่อ ตี้เปิ้นก๋านถ่ายทอดอะ ผมลืม อาจ๋ารย์สามเณรเอาละ ตะวันเน่อครับ กราบไหว้สาเณรตะวันโตยนะครับ เออ ผมขอกราบไหว้สาทุกต๋นทุกองค์ ตี้ฟังคลื่น 104 ในเวียงเนี่ยเนาะ ฟังคลื่น 104 วัดสายหินในเวียงเนี่ยนะครับ เจ้า ครับ ผมขอกราบสวัสดีกำนันนุ้ยเฮาเหมือนกั๋นเน่อ ครับผม ครับ ดีครับ ผมขอกราบสวัสดีแม่บุญกัดก้อมเฮาเหมือนกั๋นนะครับ แม่แดงเฮาเหมือนกั๋นเน่อ ครับ ผมขอกราบสวัสดี ตี้เปิ้นฟังคลื่น 104 ในเวียงเนี่ยเนาะ สวัสดีปี้ชิดสมัยคนงามบ้านดอนตันแม่ริมโตยนะครับ เจ้า ผมขอกราบไหว้สาเณรรักเฮาเหมือนกั๋นนะครับ โอ้ เฮาปอจะไปแล้ว เฮาปอจะวางสายแล้วเน่อ ว่าเปิ้นบ่กึ๊ดเถิงเฮา เฮาก็จะไปละ ผมขอกราบไหว้สาเณรรักเฮาเหมือนกั๋นนะครับ เจริญพร สวัสดีครับ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ เจริญพรเน่อ เออ เจริญพรเน่อว่ะ ครับ ผมขอกราบไหว้สาป้อหลวงหนาน บ่ใจ้ ขอสวัสดีป้อหลวงหนานเฮาเหมือนกั๋นนะครับ สวัสดี ครับ ผมขอกราบสวัสดีทุกคนตี้ฟังคลื่น 104 เจียงใหม่นี่นะครับ ครับ ผมขอกราบสวัสดีครับ เจ้า ขอบคุณแทนทุกคนทุกเสียงทุกสายตี้เจเจสวัสดีไปนะเจ้า หายไปหลายติ๊ดแล้ว หายไปหลายติ๊ด ครับ ใช่ ก็ตรงหาหน่อย ยายพรโทรมาพ่องอะก่ะ โอ้ แต่ว่ายายพรเปิ้นทายเพลง ปะโถ ก็ตรงหาเจเจขนาด บ่ใจ้ แต่ว่าคุ้มครองคือเปิ้น คุ้มครองคือตุ๊ ยังหาย ผมเลยเซฟรวดรับ โอ้โห เรียกว่ารวดมา เรียกว่ารวดมาคือ 104 รวดรับ จริงเลยจ้ะ เออ เจ๊ บ่ใจ้รับตี้ห้องแต่ก่อนนั้น รับในหอสอนนั่นน่ะ รับหั้นน่ะเนาะ เออ หงาย หงายดีจ้ะ กิ๋นหั้นรับหั้นจ้ะ โอ้ หงายดี อยู่ง่าย อยู่ง่ายเนาะป้อง อ้าว มีหน่อยก็ตะกี้ เออ มาสะดุ้งมาเจ๊าเวีย โอ้โห ตี้ยกมาหามเนาะ ก็ถ้าลงตัวครับ อ๋อ เออ พ่อตะกี้มีคนนักเหมือนกั๋นเจ้า เออ วันนี้ยายพรโทรมาพ่องล่ะ ยังบ่มาเตื้อ ยายพรข้างก๋ำแปงวัด บ่มาเตื้อ ยัง รับไปแล้วบ่ฮู้น่ะ สมัคร เจ้า เลยเนาะ อุปปีฬกกรรมทำหน้าที่อะไร ก แต่งให้เกิด ข สนับสนุน ค บีบคั้น ง ตัดรอน อุปปีฬกกรรมทำหน้าที่บีบคั้น ข้อ ค เออ คอควาย บีบคั้น คอควายเหรอ ปากั๋นเต้าหมด ตี้ขอไข่คืออะหยัง สนับสนุนกั๋น เจ้า ขอไข่นับสนุน สนับสนุน อุปปีฬกกรรมเนาะ กรรม เออ อ่ะ สุมาเน่อ ญาติโยมเน่อ ลุกใหม่ ลุกใหม่ ไล่หนู ไล่หนู นั่นก่ะ ฮะ ยาแผลแดง หนู ไล่หนู หนูเน่อ เออ ไล่หนู ไล่หนู ลุก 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 หนู หนู ยังไม่ทัน ยังไม่ทันเวิ้ง ไม่เป็นไร อ่ะ หนู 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 ข้อต่อไป ได้หลายข้อหน่อย ครับ คำถามวิชาธรรมะ ข้อที่ 3 ปีติความอิ่มใจเป็นคู่ปรับกับนิวรณ์อะไร นิวรณ์ใด ปีติความอิ่มใจเป็นคู่ปรับกับนิวรณ์ใด ก กามฉันทะ ข พยาบาท ค ถีนมิทธะ ง อุทธัจจะกุกกุจจะ กอไก่ครับ กอไก่ กองก ลุงหนุ่ยกอไก่เนาะ ครับ อ้าว อันนี้อาตมาภาพจะเอาคอควาย จะตรงกันข้ามกันเนาะ ครับ ความปีติ ความอิ่มใจ กับอีกฝ่าย ฝ่ายที่ไม่ดีเนาะ ฝ่ายที่อกุศล ฝ่ายนี้น่าจะบ่ใจ้หน่อย เออ อาตมาภาพจะเอาเนี่ย อาตมาจะเอาคอควายเนี่ย ถีน คอควาย ถีนมิทธะ ความง่วงเหงา ความหาวนอน มาเอา เอา ย้ายหัวครัว 053226058 เจเจ เจ ครับ หนุ่มเจเจ ตอบว่าใด เปื้อหยังก็ เอาตัวเน้นรักนะครับ ตัวเน้นรักเนาะ อ้าว มีสายมานึ่ง เจริญพร นมัสการค่ะ พี่กรณ์ค่ะ พี่กรณ์ตอบ ครับ พี่กรณ์เอาตามเจเจ หนุ่มรูปหล่อจ้ะ เจ้า เจเจ พี่กรณ์ไง ครับ ครับ เอาตามเจเจเน่อ ครับ ครับผม ครับ ขอบคุณมากๆ ครับ ครับ ได้บุญกับตัวเนาะ ได้บุญกับตัวเนาะ ก่อน อันจะมา เอางูก็อย่างก่อนสิ งองู งองูอยู่ไหน ปิติ งองูนี่ อุทธัจจะ กุ กุจจะ อุทธัจจะ กุกะกุจจะ เนาะ แปลว่าหยังนะ กำมันยากเนาะ ครับ มันเป๋นบาลี ครับ บาลี เนี่ย ผมอย่าเอาความง่วงนอนนั่นนะ อันเนี้ยมันน่าจะเป๋นแปลว่าถีนมิทธะแหละ อ๋อ ไปว่า เอา สวัสดีเจ้า เจ้า แม่พลอยเอางองูนั่นน่ะ ตี้มันยากๆ น่ะ แม่นเนาะ แม่พลอย เจ้า โทรมาล่ะ ก็ช่วยนึกอะ ยัง ประกาศโตยหาละ บ่มาเตื้อ โตยหา ยังไม่มาเตื้อ ผู้ช่วยนึกบ่มาเตื้อ เมาไปคุ้มขวดอยู่กะ เออ เปิดแน่ ลุงเณรเอาหยังก่อเจ้า ฮะ ลุงเณรเอาข้อหยังก่อเจ้า คอควายเจ้า เอาคอควายกา คอควายนี่อะหยัง คอควายนี่อะหยังกา คอควาย คอควายกา เดี๋ยวแป๊บนึงเนาะ อันนี้ไปแม่สมนะ เจ้า แม่สม คอควาย ถีนมิทธะ ถีนมิทธะแม่ แล้วก็อันลุงเณรเอาข้ออะหยัง คอควาย คอควาย ลุงเณร เอาคอควายเนี่ย ครับ แม่สมอะ มีเจเหรอ แม่สม โตยกั๋นเข้าไปเลย อ่ะ โตยกั๋นเข้าไป ไปเลยเนาะ ครับ คอควายเหมือนกั๋นเนี่ยเจ้า ครับ อยู่ในเพลง อยู่ในปุ๋ยแล้วเนาะ ตะกี้เข้ากับเนี่ย เข้ากับล้มเลยอะ เข้ากับล้มเลย ไม่ดุแบบนี้เนี่ย เจ้า ดี เสียง ต้องเบาอยู่ก่อน เนาะ ฮะ เสียงเปิ้นออกอัน เสียงจิ้งหรีดกา ครับ เสียงวิทยุของแม่สม ก็เบาๆ แล้วนะครับ เบาก็บ่ค่อยได้ยิน เบาอยู่หน่อย ก็ อ๋อ ได้ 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 แม่สม เบาวิทยุตั๋วเน่อ แล้วก็คำว่า เป๋นภาษาบาลี ถ้าคำแปลว่าอย่างไรคะ เจ้า คำแปลกา คำแปล เจ้า เดี๋ยวบอกให้เนาะ เอาไปเลย โอ้โห นะเจ้า บ่ฮู้คำแปล ตี้แม่นันดอนนะเจ้า เอาฮอหมูเน่อ ครับ เจ้า เจ้า สาธุเจ้า แม่นวลเหรอครับพ่อ เจ้า ตานก๋วยตวยกั๋น เจ้า เจ้า มากราบทานเน่อก่า เจ้า โอ้ ก็เดี๋ยวจะไปโทรหา จ้ะ ถ้าได้จะเถิงรถนี่ก็ลุกเหีย ก็ไอ้ป๊าเปิ้นนอนหลับ ครับ เขาไม่นอนแน่ เจ้า นอนมาแล้วเน่อ โอ้ ไม่นอนเอาข้อไหน โดยสันเนี่ย เจ้า ไม่นอนตุ๊ด เจ้า มันโกยด้วยกั๋นนะกะ ใจ้ ไม่นอนนานเอางองู อ๋อ บ่ได้ เขาโกยง่ายดี เจอข้อไหน ถามใผครับ เจเจอะ ข้อ คอควายครับ คอควายเนาะ ครับ ทิฏฐิ มันจะมีตรงข้ามกับข้อไหน นานนะ เอ้ย นานนะ คุณผู้ฟังท่านไหนจะตอบแหม เชิญนะเจ้า 053 120 525 เจ้า 053 226 058 ออกเบอร์เน่อ หมดแล้วก้า เฮาได้ไปข้อต่อไปเนาะ ครับ เออ ได้เฉลยเลย บ่ได้เฉลยเตื้อ ปีติความอิ่มใจ๋เป๋นคู่ปรับกับนิวรณ์ความพยาบาทปองร้าย โอ้ โอ้ เออ เดี๋ยวเจ๊หนูเอาข้อไหน แม่นวลเอาข้องง แต่ไม่รู้ ความพยาบาทปองร้ายมันอยู่ข้อไหน ข้อขอไข่ ขอไข่ ปลากับ สายหลุดไปเน่อ ติดต่อโยมทิศสมัย ลุงหนุ่ย อาจารย์นวรักษ์เนาะ ช่วงนี้ก็อยู่ในช่วงคำถาม ครับ คำถามธรรมะ หนุ่มเจเจมาละ สามเณรเอาลักษณ์นะ พิสมัย ลุงหนุ่ยเนาะ ครับ ครับผม กลับมาแล้วเนอะ มันหลุดไป มันหลุดไป ได้สามสี่ข้อแล้วเนาะ ครับ ไม่มาเหรอ เจเจมาแล้ว หมายมันไม่ตั้ง ฮะ ติด รอโยมพิสมัยแป๊บนึ่งเนาะ ครับ ลุงหนุ่ยหน้าไหม มายัง หน้าไหมยังมาแล้วครับ ครับ อ้าว รอแป๊บนึ่งเนอะ ส่วนรายการธรรมะคลายเครียดก็มีแบ่งเป๋นช่วงไปเนาะ ช่วงทายเพลง ช่วงวันเสาร์ก็มีคำถามธรรมะ ศาสนพิธี แล้วก็เบญจศีล เบญจธรรม แล้วก็ช่วงประชาสัมพันธ์ แล้วก็เป๋นช่วงเล่านิทาน ช่วงทำอาหารล้านนา กำบ่าเก่าเล่าเจี๊ยะเนาะ ฮัลโหล น้ำหมอ เออ ปี้นิดสมัยคนงามมาหรือยัง โยมพิสมัยมาละเนาะ จำนวนผู้เข้าร่วมสุดแล้ว ไม่สามารถสานการโทร เดี๋ยวโทรไปเด้อ หน้าไมค์ เดี๋ยวไว้เด้อเลย เป๋นหยัง กดร่วมสายแล้ว ในนี่บอกว่า ถึงจำนวนผู้เข้าร่วมสูงสุดแล้ว ไม่สามารถประสานการโทร เหรอ เดี๋ยวจะโทรเบอร์หน้าใหม่โทรมาตะกี้เนาะ วางสายก่อนเนาะ อ๋อ ช่วงนี้ก็เป๋นคำถามธรรมะเนาะ ตอนนี้ก็ก่ำลังประสานไปตางโยมพิสมัยเนาะ อ้าว ว่าเบอร์ตะกี้ จำนวนผู้เข้าร่วมสูงสุดแล้ว ไม่สามารถประสานการโทร มันบ่ใจ้เบอร์นี้ เบอร์ 338 เนาะ ก็มีหลายเบอร์เนาะ ก็บอกแล้ว เบอร์อะไรนะ ฮัลโหล สำเนียงเอาละ เบอร์นี้ เบอร์นี้ พิสมัย วันนี้ขอเบอร์ใหม่ เจ้า เดี๋ยวโทรไปเนาะ โทรมาตอบได้เน่อ ปีติความอิ่มใจเป๋นคู่ปรับกับนิวรณ์ใดเนาะ ตะกี้เฉลยไปแล้วก้า ความพยาบาทเนาะ เจ้า ถ้าลุงหนุ่ยโทรมา กดรับได้เนาะ เพราะมัน บ่ได้นะ เพราะไอ้หนุ่ยบ่ได้ทำโปรโมชั่น อ๋อ ก็มันรวมสายได้กี่สายเนี่ย อันเบอร์ลุงหนุ่ยนี่เบอร์นี้เนาะ 6538 อะ 6538 นี่เนาะ เจ้า รอแป๊บนึ่งเนาะ ตะกี้สายหลุดไป ครับ โอ้ สายหลุดไป ขออภัยเนาะ แต่หนุ่มเจเจนี่จะลองดูก่อนเนาะ จะลองรวมสายดู ครั้งก่อนนั้นรวมสายได้เยอะนะ สาม สี่ ห้า สายเนาะ ครับ ครับผม อันนี้พร้อมหรือยัง จะต่อหนุ่มเจเจก่อนเนาะ แล้วก็ช่วงเล่านิทานเนาะ มาแล้วหนุ่มเจเจ คำถามต่อไปเลยเนาะ เจ้า เป๋นลักไม้จัง แล้ว ปี้เอสสมัยมายัง มาแล้ว มาแล้ว กำนันหนุ่ยมายัง ครับ ข้อต่อไปเลย คนที่ไม่ฆ่าสัตว์ตัดชีวิตจะได้รับผลกรรมใด คนไม่ฆ่าสัตว์ตัดชีวิตจะได้รับผลกรรมใด ก มีอายุยืน ข มีทรัพย์ ค มีคนเชื่อถือ ง มีปัญญาดี คนที่งดเว้นไม่ฆ่าสัตว์ตัดชีวิต จะได้รับผลกรรมใดเนาะ เจ้า แม่นวลเอาข้อ ก ไก่ดีกว่า ก ไก่ อายุยืน ก ไก่ แม่นวล ก ไก่ เจ้า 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 เอาไหม แม่ก็เอา ก ไก่เน่อ ตัวแม่นวลเนาะ เจ้า ตัวแม่นวลเน่อ เจ้า ก ไก่ งู ยอง งองู มาแถมหนึ่งสาย ขอสมบูรณ์ก่อนเจ้า ปี้กรณ์ก็เอาข้อ ก ไก่จ้า ปี้กรณ์ ก ไก่ จ้า สายที่สี่ แม่หนุ่ยอยากได้ปัญญาดีใช่ไหม ครับ ปัญญาอายุยืน เรียนบาลีเยอะๆ ครับ คนไม่ฆ่าสัตว์ตัดชีวิต เจ้า คนที่งด คนที่เว้น แล้วจะได้รับผล เจ้า และจะได้รับผลกรรมแบบไหนเนาะ เจ้า สวัสดีเจ้า ฮัลโหล ตอบได้เลยเน่อ อยู่ในสายแล้วเน่อ เจ้า สวัสดีเจ้า แม่ก็ข้อ ก ไก่เน่อ แม่ แม่สม เจ้า แม่สม สม ก ไก่ สมศรี ก ไก่ อายุยืน ลมวัด แม่สมศรี ลุมวัดฝายหิน หรือว่าแม่สม แม่สมศรี ลุมวัด แม่สมศรี ลุมวัดจะหัวเราะด้วยอะ แต่แม่สมหันเงียบ เจ้า ผมสู้นึก สู้ สู้ ไม่มานะวันนี้นะ จ่าย จ่ายเด้อ ผมสู้นึกเด้อ สู้ๆ แหละ ประกาศเปิ้นกะ เจ้า สวัสดีเจ้า เจ้า แม่พลอย แม่พลอย ก ไก่เจ้า เต้าไว้หลายรอบละ แม่พลอย ก ไก่ เต้าอวบตับปาบหลายรอบละ ลุกบ่ขึ้น เจ้า ป้าลี ป้าลีมีไหนแม่พลอย ป้าสุรีอะ สุรีบ่อสร้างอะ เห็นหลับปะกะ ผมว่า อยู่บ้านบ่ใจ้ไก๋กั๋นเต้าใดหรอก เจ้า เจ้า หวัดดีเจ้า โอ้ อาจ๋ารย์ไปเลิก อาบน้ำกั๋นมาแล้วนี่เจ้า มาช้าดีกว่าไม่มาเนาะ เจ้า เอาก็ ก ไก่ ก โลก เตอเปิ้นเน่อ ตานก๋วยเตอเปิ้นเน่อ เจ้า เจ้า ขอบคุณเจ้า ปี้ป๋องเจ้า เจ้า โอ้ นึกว่าบ่มาละสารปีเจ้า แต่วันนี้มันก็ฮ้อนนะเนาะ ฮ้อนแน่ ฮ้อน มีแถมข้อตี้จะตอบข้อนี้เจ้า กอไก่หยังพ่อง กอไก่ ขอไข่ คอควาย งองู หนูยาว งองูน่ะ งองูนั่นเนาะ งองู ครับ เข้าฝันนั่นเนาะ ครับ งองูเข้าฝันนะบอก พี่เจข้อไหนครับ งองูครับ งองูเนาะ คนมีปัญญา มีปัญญาดีเนาะ งองู คนไม่ฆ่าสัตว์ตัดชีวิตจะได้รับผลกรรมใด กอ มีอายุยืน ขอ มีทรัพย์ คอ มีคนเชื่อถือ งอ มีปัญญาดี คนที่ไม่ฆ่าสัตว์ตัดชีวิตเนาะ จะได้รับผลกรรมใดเนาะ คนไม่ฆ่าทั้งหมดจะได้ เฉลย คนไม่ฆ่าสัตว์ตัดชีวิต ย่อมได้รับผลกรรม มีอายุยืนเนาะ เอ้ย ก็ โอ้ ต้องเจ้า ไม่ฆ่าสัตว์ ไม่ตัดชีวิต มันก็เต้าแล้วเนอะ เต้าแล้วเนอะ อันนี้นะ เรียกว่างองูอีกการละฟัง อ่ะ ข้อนึ่งปะ เอาข้อกั๋น คนตี้มาไม่รู้ ขณะนี้เวลา 4 ทุ่ม 41 นาที เอาแหมข้อกั๋น เจ้า แป๊บนึ่งเนาะ กำถามข้อตี้ห้าเนาะ วิชาเบญจศีลเบญจธรรม ถามว่า คำพูดส่อเสียดเกิดผลเสียแก่คนอื่นอย่างไร คำพูดส่อเสียดเกิดผลเสียแก่คนอื่นอย่างไร ก ให้เสียประโยชน์ ข ให้เจ็บใจ ค ให้แตกแยก ง ให้งมงาย คำพูดส่อเสียดเกิดผลเสียแก่คนอื่นอย่างไร ก ให้เสียประโยชน์ ข ให้เจ็บใจ ค ให้แตกแยก ง ให้งมงาย ข ไข่เจ้า เจ้า เจ้า ไปเหมือนกั๋นเนอะ เจ้า สายห้องส่งรอแป๊บนึ่งเนาะ พี่กรณ์เจ้า เอาข้อ เจ้า พี่กรณ์ ข ไข่จ้ะ ข ไข่ ก่อน พี่กรณ์สายนะไหม ก็เตยนะไหม ข ไข่ เจ้า พี่กรณ์ เจ้า เจ้า พี่กรณ์เอาข้อคอควายตวยแม่บุญเน่อ หือ แม่บุญ ข ไข่อะ แม่บุญ ข ไข่ เอา ข ไข่ ฮะ ข ไข่วะ เจ้า ครับ แม่บุญ ข ไข่ เอา ข ไข่ แม่บุญไม่ตอนไหวอ่ะ กั๋วได้ฉายา เออ น้องใหม่เนี่ย แม่พลอยตวยนะไหม เจ้า แม่พลอย คันฉันนี่คงบ่เต้าเนาะ ท่านจะมา เจ้า เจ้า เอา ข ไข่ เอา ข ไข่ เจ้า แม่ เจ้า ก็คือได้หลับแล้วนะ แม่พลอย เจ้า เก็บถาดน้ำแดงไว้ ซ้ำตากับตุ๊กเต้าเน่อ ก็คือได้หลับแล้วนะเจ้า น้องไหม หนูว่าอยู่ ดักปิ้งเนี่ย แต่ว่าโทรมาเน่อ เจ้า วันนี้ดักปิ้งอ่ะ มาขอไข่ หนูอย่างงองู เจ้า แล้วขอไข่ตวยเน่อ ฮะ ขอไข่ แม่หยังเจ้า แม่สม เจ้า แม่สม แม่สม เยี่ยมมาดอก เบอร์น้องหมายอันเบอร์นี้บ่ใจ้กา เบอร์ไหน เดี๋ยวก่อนเน่อ เออ บ่ได้ อันตี้น้องหมายใจ๊นี่เบอร์หยังพ่องก็บอกแม่กำเนาะ 053120525 เออ เดี๋ยวก่อน บอกจ๊าๆ หน่อย ลืมไปแล้ว ขึ้นต้นมันก็ยังวัดน่ะกะ อะหยังก็ 053 ศูนย์อะหยังก็ 053 เดี๋ยวบอกจ๊าๆ หน่อย 053 120 12 อะหยังแหม 0 0 แล้ว 525 525 เจ้า 053120525 เจ้า แม่ได้เบอร์เดียวเนี่ยตะกี้อะ ใช่ครับ เบอร์เดียว เจ้า สมตอบข้อไหนก็ ลืมไปแล้ว โอ้ แม่ยังฮ้องนะ มีเข็มกระเจ้าตี้ตอบข้อนี้เจ้า งองู หวยงองู โอ้ มันเสียงพัดลมเหยเป้าไปล่ำไปเลย เฉลยแล้วเนาะ เจ้า วิชาเบญจศีล เบญจธรรม ถามว่า มุสาวาทเกิดผลเสียแก่คนอื่นอย่างไร ตอบ ให้เสียประโยชน์ มันบ่ใจ้ข้อนี้หรอกตี้ถามอะ มันบ่ใจ้นะ ใช่ ใช่ หมายไว้อยู่น่ะ บ่ใจ้นี่ก่อนเน้น แต่ตะกี้อาจารย์ตอบว่า พูดจาส่อเสียดอะ เออ เออ ตะกี้อะ มี บ่ใจ้ บ่ใจ้ ยายต้องบ่ใจ้ข้อนี้ นั่นน่ะ ถาม คำถามแหมพ่อมาถามมา เอายายมาตอบ ยุ่งแต่ พูดจาส่อเสียดละ ให้คำเสีย ให้เสียหายพ่อง คำพูดส่อเสียดเกิดผลเสียแก่คนอื่นอย่างไร เออ อันนี้ ก็ให้เสียประโยชน์ ขอให้เจ็บใจ เนี่ย ขอให้แตกแยก ครับ งอให้งมงาย โอ้ แน่นอน อันนี้ถูกต้อง แน่นอน อันเนี้ยถูกละ เนี่ยคำถามเนี่ยถูก และอันไหน มันตะกี้ใจ้ มันคำถาม เอ๊ะ คำถามคล้ายๆ กั๋นอะ โอ้ คำพูดส่อเสียดเกิดผลเสียแก่คนอื่น ตอบ ให้แตกแยก ข้อคอควาย โอ้ โอ้ 12 แล้วคอควายโซเลยอะ แล้วตกลงใผถูก บ่มี บ่มี ครับผม มีใผถูกสักคน ครับ ปรากฏว่า ข้าวหมดเจ้า เดี๋ยวไปมองชิงมอง มองชิงมอง โอ้โห บ่มีใผเจอ เจอคนเดียวเนาะ เอา ตี้คล้องคนเดียวกา เออ โต้ต้านสมัครนะ มัน โอ้ สองอย่าง นี่งงหมด เออ กำอันนี้เหมือนคล้ายกั๋นเนาะ ครับ กำหื้อเลือกก็คล้ายกั๋น ฮัลโหล เรียบร้อยเจ้า ฝนตกมันเลยทะเล ปีขี้โป๊ะอันนี้มาแล้ว เจ้า สมัคร เจ้า โต้ต้านสมัครนะ สงสัยถ้าอย่างขั้นแล้ว ไปถามเสร็จไปหมายอีกข้อนึ่งอะ ไปหมายไว้ว่าถามแล้วไง จะไปหมายข้อผิด ต่อไปเป๋นของสามเณรเอาลักษณ์เน่อ เล่านิทาน วันจันทร์ได้ว่าเป๋นของปี้เน่อ วันจันทร์วันฮือนี่ว่าเป๋นของปี้เน่อ เล่าเจี้ยะ แต่นะ วันนั้นนี่เสียดายขนาดละ ฟ้าฮ้องฟ้าผ่า โอ้ น่ากลัว แม่บ้อง แม่บ้องอะ ป๊าดโธ่ มันเป๋นเหตุสุดวิสัยแล้วอันนั้น นั่นน่ะ น่ากลัวนั่นน่ะ น่ากลัว อันนั้นนี่ใผก็บ่เอาละ อันนั้นก็ แต่กี้ก็เหมือนกั๋นนั่นน่ะ ถ้าตู้เปิ้นแม่นนี่ ถ้าผมใจ๊โทรศัพท์นี่อันตรายเหมือนกั๋นเนาะ จ้ะ ฝนตกอีก ตก ได้ดึงในล็อกไว้สำรองเอกอะ เกิดมัน เปิ้นมาแม่ ถ้ามันแม่บ้องแล้ว ผมอันตรายตางโทรศัพท์แหมเนาะ หัวหน้าดำ เป๋นขวานหน้าดำ ขวานฟ้าหน้าดำแก เอาอือ ครับ มาเถิงช่วงนิทานเน่อ ศรัทธาญาติโยม วันนี้เฮาก็ว่ากั๋นไปแบบโวยๆ โวยพ่อง เพราะว่าวันนี้เฮาเข้ารายก๋านก็ปอสมควรแก่ก๋านเวลา เข้ารายก๋านจ๊าไปเนาะ บ่เป๋นหยัง ศรัทธาญาติโยมเปิ้นตึงฟังอยู่ประจ๋ำ คือสำเนียงมีขวานหน้าดำคนเดียวก็ปอ นั่นกะ ไปว่าอั้นกา ถ้าเป๋นหมู่เดียวกั๋นต้องฮักกั๋นนะ เออ โอ้ย ว่าหยังยังอั้นแหะ เออเนาะ บ่ใจ้ตั๋วเก่าหรอ สันเมืองไม่มีไหน มันก็มีนี่อ่ะ อ่ะ ลูกขวานเจี้ย เฮ้ย ขวานเจี้ยมันลูกใผอ่ะ เปิ้นก็บอกว่าวันนี้ ขอเล่านิทานหื้อฟังกำเน่อ ศรัทธาญาติโยม อาตมาก็จะได้เอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น วันนี้อาตมาจะเอาเรื่องของนิทานธรรมนะ ตี้ธรรมวัตรพื้นเมืองตี้เฮาว่ากั๋น เรื่องมหามูลนิพพาน ตี้ศรัทธาญาติโยมตานธรรมกั๋นนะ คนใดก็จะเอามหามูลนิพพาน มันเป๋นจาใด มหามูลแป๋ว่าอะหยัง นิพพานแป๋ว่าอะหยัง เนี่ย ศรัทธาญาติโยม ก็พ่องเปิ้นก็ไปฟัง พวกญาติโยมก็เข้าใจ๋อยู่ อย่างป้อน้อยป้อหนาน พระสงฆ์องค์เจ้าเฮาก็ว่ากั๋น แต่ว่าศรัทธาญาติโยมทั่วไป ก็จะบ่เข้าใจ๋กั๋น เปิ้นตานธรรมนี้ก็จะเอาธรรมเนี่ยนี่มันง่ายดี วันนี้อาตมาภาพก็จะมาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังในอมตะนิทานธรรมในเรื่องมหามูลนิพพานเป๋นจาใด ศรัทธาญาติจะได้เข้าใจ๋ไปแถมแจ่มแจ้ง จะได้เข้าใจ๋แถมนักอยู่ ในสมัยนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเนี่ย เปิ้นประทับอยู่ตี้พระ ในเมืองสาวัตถี แล้วเปิ้นก็ปรารภเถิงสมัยพระพุทธเจ้า พระพุทธเจ้าตี้มีจื้อว่าวิปัสสีสัมมาสัมพุทธเจ้า โด อันนี้ข้ามไปหลายกัปหลายกัลป์ทีเดียวนะ พระพุทธเจ้าจื้อว่าวิปัสสีสัมมาสัมพุทธเจ้า นี่จากก่อนพระเจ้าห้าพระองค์กั๋นนะ พระพุทธเจ้าวิปัสสีเนี่ย พระพุทธเจ้าห้าพระองค์นี่ก็คือพระพุทธเจ้าตี้มีจื้อว่ากากุสันทะ โกนาคม หรือว่าโกนาคมนะ กัสสปะ โคตมะ ก็คือพระพุทธเจ้าองค์ปัจจุบันของเฮา แล้วก็อริยเมตไตรย หรือพระศรีอาน ก็คือพุทธเจ้าในภาคหน้า พระพุทธเจ้าวิปัสสีนี่ก็อาจจะก่อนพระพุทธเจ้าห้าพระองค์นี่แถมด้วยซ้ำไป องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ได้พูดเถิงในสมัยพุทธเจ้าต๋นมีจื้อว่าวิปัสสีสัมมาสัมพุทธเจ้านั่นนะ พระพุทธเจ้าเปิ้นก็ได้ปรารภเถิงเศรษฐีสองผัวเมีย เศรษฐีสองผัวเมียเนี่ย มีข้าวของนัก มีข้าวของเงินทองเถิง 80 โกฏินะ ศรัทธาญาติโยม 80 โกฏิ 1 โกฏิเท่ากับ 10 ล้าน 80 โกฏิเป๋นเต้าใด 80 โกฏิก็ 800 ล้าน ปาดโธ่ อุ้ย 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 เงินนักแต๊นักว่าแต๊ 80 โกฏิ 800 ล้านนี่นะ เอาได้สักโกฏิยังดีเนาะ เฮาจะ วัดเฮาอันใดบ่ดี เฮาจะแป๋งหมดนะ เนาะ วัดก็ดี สถานตี้อะหยังก็ดี มันบ่ดีบ่งาม เฮาก็แป๋งสร้างหื้อมันงามมันดีกำลอ เศรษฐีสองผัวเมียเนี่ย มีข้าวของ 800 ล้าน อย่างตี้อาตมาว่าไปตะกี้ แต่ก็ชอบตานนะ ชอบตาน ตานของป้อเศรษฐีแม่เศรษฐีเนี่ยก็คือตาน บ่หื้อใผได้ว่า ก็คือตานไปอย่างเดียว แต่บ่ได้ฮักษาศีล บ่ได้ภาวนา แต่ก็หื้อตาน ตานไปอย่างเดียว ป้อเศรษฐีเนี่ยมีลูกสาวสองคน คนเก๊าเนาะ ปี้สาวคนเก๊าจื้อว่านางเอ้ย นางเอ้ยและนางอี่นะ จื้อนะ นางเอ้ยและนางอี่ สองลูกสาว ป้อเศรษฐีเนี่ยหื้อตานไปตั้งแต่หนุ่มจ๋นเถิงแก่ จ๋นเถิงอายุได้ 100,000 ปี๋ ปาดโธ่เอ้ย อยู่ได้ล้ำเหลือฮะ อายุได้ 100,000 ปี๋เนี่ย ในสมัยนั้นเนาะ แล้วเปิ้นต๋ายไป เมื่อเศรษฐีต๋ายไป ก็ด้วยวิบากกรรมเก่า ได้ไปเกิดเป๋นเปรตกั้นข้าวอยากน้ำ เศรษฐีท่านนี้ เศรษฐีสองผัวเมียเนี่ย ไปเป๋นเปรตกั้นข้าวอยากน้ำ บ่มี บ่ได้ฮับของกิ๋นของ แม้แต่ลูกสาวเนี่ยเอาไปตานตวยแถม โพสต์ข้าวของไปตาน ก็ยังบ่ได้ฮับ นึ่ง เศรษฐีตึงสองไปเข้าฝันลูกสาว บอกว่า โอ้ อี่น้อยเหย ขอไปทูลถามพระพุทธเจ้าเฮอะกำ ป้อกับแม่เนี่ย หื้อตานตั้งแต่หนุ่ม ป้อแม่แต่งงานกั๋นเมื่ออายุ 16 บ่าเดี่ยวนี้ป้อแม่อายุได้ 100,000 ปี๋ ป้อแม่ต๋ายไปก็หื้อตานโดยตลอด เนี่ยหยังป้อกับแม่ต้องมากั้นข้าวอยากน้ำ อดอยาก ลูกไปถามพระพุทธเจ้ากำเน่อ ลุกเจ๊ามานางตึงสอง ก็มาอู้หื้อ ปี้เจ้าฝันป้อแม่ เออ อี่ปี้ก็ฝันเหมือนกั๋น ฝันอย่างเดียวกั๋น แล้วก็นางไปเฝ้าพระพุทธเจ้า ไปถามว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ป้อข้าเจ้ากับแม่ข้าเจ้าเนี่ยแต่งงานกั๋นตั้งแต่อายุ 16 แล้วก็เปิ้นหื้อตานโดยตลอด จ๋นเถิงอายุ 100,000 ต๋ายไปบ่ได้ฮับของกิ๋นของตานสักอย่าง เจ้าเขาสองคนปี้น้องก็หื้อตานไปแถม ก็ป้อแม่ก็บ่ได้ฮับของ ป้อแม่เป๋นวิบากอย่างใดเจ้า นี่เนาะ ยามนั้น องค์สมเด็จเจ้าพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้เล่าเถิงวิบาก เล่าเถิงกรรม หื้อกับนางตึงสองฟังว่า เออ อุบาสิกาเหย อี่น้อยเหย เนาะ เอาต๋ามปื๊นเมืองเฮา ป้อกับแม่สูเขานี่นะ เดียว หื้อตานไปอย่างเดียว ตานแบบเทสาดเทเสีย แบบว่า เออ เฮาเป๋นเศรษฐี ตานเอาหน้าไป แต่บ่ได้ฮักษาศีลเมตต๋าภาวนา ก็คือตานไป บ่ได้ฮักษาศีล ฆ่าสัตว์นะ ป้อกับแม่สูเขานี่นะ ได้ฆ่าสัตว์ คือได้ฆ่านก แล้วเอาเลือดนกมาผสมยาลม เลือดนกผสมยาลมได้กะ เลือดนกอะหยังนะ ผสมยาลมนี่ เอาเลือดนกมาผสมยาลม เออ ป้อกับแม่สูเขานี่นะ แล้วก็ได้ลักเอาฝ้ายของเปิ้น ได้ลักเอางิ้วเปิ้น ได้ลักเอาฝ้าย ได้ลักเอางิ้ว ตี้มันเยยมาหาฮั้วตั๋วเก่า ได้ลักเอา ตังๆ ตี้บ่ใจ้ของเก่า แต่ว่าเป๋นของเปิ้น มันเยยฮั้วมา ก็กึ๊ดว่า เออ มันล้ำมา มันต้องเป๋นของเฮา ได้ลักเอาฝ้ายเอา มาปั่นมาอีกเอา โอ้ อันนี้ก็เสียศีลไปสองข้อแล้วนะ แล้วก็แถมประก๋านนึ่ง ผัวก็นอกใจ๋เมีย เมียก็นอกใจ๋ผัว ผัวก็ไปเล่นเมียเปิ้น เมียก็ไปเล่นผัวเปิ้น โอ้ ป้อกับแม่ข้าเจ้าเขานี่นะ เออ นั่นเนาะ แล้วก็ได้ไปจุเปิ้นตกของ ไปโลภเอางัวเอาควาย ไปโลภเอาของตี้ก๊ากับกั๋น ไปโลภเอาอำเอา ไปลักของเปิ้น ไปโลภไปจุเปิ้น หื้อได้ตกเบี้ยเสียของ หื้อได้เสียเบี้ยเสียเงิน โอ้ นะ แล้วก็ปากั๋นแถมข้อนึ่ง ปากั๋นไปกิ๋นเหล้าเมายา สนุกสวนเสเฮฮาไป นั่นแหละ เมื่อต๋ายไปแล้ว ผลบุญจึงบ่ก๊ำเขา เอา ป้อแม่ข้าเจ้าเขา บ่มีศีลสักข้อ บ่มีศีลสักข้อ บัดเดี๋ยวนี้ต๋ายไปเป๋นเปรต กั้นข้าวอยากน้ำ แล้วจะไปตกมรณหกขุมละ 500 จาติ 500 จาติ ระวังเน่อศรัทธาญาติโยมเหย อาตมาเล่าไปก็ยังกั๋วนะ เนาะ เกิด จะไปตกนรกอย่างละ 500 จาติ เมื่อเกิดมาแล้วจะไปเป๋นสัตว์เดรัจฉาน อย่างละ 500 จาติ แล้วจะมาเกิดเป๋นคนพิกงพิก๋าน เช่นว่าแข้งกุด ขากุด มือกุด เป๋นขี้ทูด เป๋นขี้ตูดกุดถัง บ่าเดี่ยวก็ มาเต๊อะ บ่าเดี่ยวเปิ้นฮ้องโรคเรื้อนเนี่ย แต่ก่อนเปิ้นฮ้องโรคขี้ตูดนี่เนาะ สุมาเนาะ แต่ก่อนตี้เป๋นมือกุดมืออุ้ย มือกุดเนี่ย แต่ก่อนเปิ้นฮ้องว่าขี้ตูด บ่าเดี่ยวเปิ้นฮ้องว่าโรคเรื้อน เดี๋ยวนี้มีตี้อันนั้นเนาะ ฮักษานะ แม่เคน เจียงใหม่เนาะ แม่เคน จะไปเป๋นคนพิกงพิก๋าน เป๋นขี้ตูดกุดถัง เป๋นคนหูหนวกต๋าบอด จะไปเป๋นคนตุ๊กข์คนยากคนแข้งขอขางอ แหมอย่างละ 500 จ๊าด โอ้ เอ๊ะ แต่นางตึงสองก็ยกมือไหว้ว่า เฮาจะเยียะอย่างใดหา ตี้จะหื้อป้อกับแม่ป๊นจากก๋านเกิดเป๋นผี ป๊นจากนรกตังหลาย เฮาจะเยียะจะใดหา องค์พระพุทธเจ้าเปิ้นก็บอกว่า ก๋านหื้อตานตังหลายตังปวงเนี่ย ยังสู้ธรรมบ่ได้ ฉะนั้น กูจึงตานธรรมมหามูลนิพพานสูตร มูลแปลว่ามูลเหตุ นิพพานะ ว่านิพพาน ศรัทธาญาติ เขามีพระ เนี่ย ความ เอาธรรมมหามูลนิพพานสูตรนี่เน่อ เปื้อไปจ้างป้อหนานมาแต้มมาเขียนเอา นางตังสองก็ยกมือไหว้พระพุทธเจ้าแล้วอำลา อำลาแล้วก็ไปเซาะหาใบลาน นี่ นางตึงสองนะ ไปเซาะหาใบลาน สมัยก่อน ธรรมทุกผูกเนี่ย เปิ้นเอาใบลานเขียน ใบลานแล้วก็จะมีจ๋านนะ เปิ้นฮ้องว่าเหล็กจ๋าน ก็คือเหล็กตี้เขียน น้ำมันหมู เปิ้นมีน้ำมันหมู มีหมิ่น โด เปิ้นเอาเขียนธรรม เออ บ่าเดี่ยวก็บ่ต้อง แมงสาบเลมเหมือนกั๋นเนาะ น้ำมันหมูอี้นี่ สองก็ไปหาวัตถุ แล้วก็ไปจ้างป้อหนานเขียน เมื่อป้อหนานมาเขียนแล้วก็ตั้งใจ๋วันพูกเมื่อเจ๊าจะไปตานกับพระพุทธเจ้า แต่ปรากฏว่าป้อกับแม่ของเขาตึงสองเนี่ย ก็ได้ป๊นออกจากเปรตในบัดเดียว ได้ขึ้นสู่สรวงสวรรค์จั๊นฟ้า มีปราสาทได้ 15 โยชน์ อันนี้ยังบ่ได้ตานเตื้อนะ แต่ว่าเอาธรรมไปไว้แล้วว่าจะเขียนนี่นะ ได้ป๊นออกจากเปรต แล้วก็นั่งราชรถ พร้อมกับเตวบุตรเตวดาหมื่นต๋นเป๋นบริวาร มาบอกว่า เออ น้อยเหย อี่ป้อละเน่อ แม่ป๊นละเน่อ ขอบใจ๋เน่อลูกเน่อ ว่ะ นางตึงสองก็ลุกมาก็เตรียมวัตถุไสยศาสตร์ เตรียมเข้าของต่างๆ แล้วก็นำเอาธรรมมหามูลนิพพานไปถวายพระพุทธเจ้า พระพุทธเจ้าสอน เออ นางตึงสองก็ฟ้อน ฟ้อนแวด ฟ้อนเพราะความปีติขึ้นมา เมื่อนางตึงสองได้สติ ไหว้พระพุทธเจ้าแล้วขอฟ้อนแหมรอบนึ่ง เปื้อฟ้อนบูชาพระพุทธเจ้า พระพุทธเจ้าก็หื้อพรนาง ขอหื้อนางมีความสุขความเจริญ แล้วนางก็เอาธรรมมหามูลนิพพานเนี่ย ไปไว้ตี้บ้านตี้จองขอบูชาไว้ แล้วพอเถิงเดือนจีปี๋ใหม่ ก็ไปนิมนต์ เปิ้นบอกว่านิมนต์สลม สลมตั๋วนี้ก็คือนิมนต์ตุ๊เจ้านั่นนะ เพราะว่าได้นิมนต์สลมมาเป๋นองค์เตสน์เตสนา เดือนจีปี๋ใหม่ก็คือนิมนต์ตุ๊เจ้ามาเตสน์ธรรมมหามูลนิพพาน เป๋นสิริมงคลแก่บ้านจอง นางตึงสองมีอายุจ๋นเถิงได้ 100,000 ก็ได้ต๋ายไป เมื่อนางต๋ายไปก็ เอาวิญญาณไปเกิดเป๋นเตวบุตรเตวดา เวียนต๋ายเกิด เวียนว่ายต๋ายเกิดมาจ๋นเถิงสมัยพระพุทธเจ้าของเฮา พระพุทธเจ้าของเฮา นางผู้ปี้นั้นก็ได้เกิดมาเป๋นนางเขมาภิกษุณีในกาลบัดนี้ ส่วนอันว่านางผู้น้อง ก็คือนางอุบลวรรณาเถรีในกาลบัดนี้ เนี่ย เมื่อจบพระสัทธรรมเตสนานั้น บรรดาพุทธบริษัทตังหลาย ก็ได้ดวงหันธรรม ได้เถิงธรรมวิเศษ มีโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารได้อันเขาตังหลายได้กระทำมาในกาลบัดนี้ เอาละ ก็จบอมตะนิทานธรรมในเรื่องมหามูลนิพพานเน่อ ศรัทธาญาติโยม อาตมาก็เอามา คือศรัทธาญาติโยมพ่องก็ไปอย่างบ้านสงฆ์บ้านสร้าง เอาเปิ้นนะ เปิ้นนิมนต์เตสน์ธรรม เปิ้นเอาธรรมมาเตสน์ธรรม หามุก จบไปละ พัดลมดัง ถ้าดังว่านะ จบไปละ เออ จบละ จบละ โอ้ จบเว้ยแต๊ โอ้ โอ้ 500 จัดนี่กะ นั่นกะ ดูเลยสุกหรอก เนี่ย ม่วนว่าผู้ช่วยเนิก โทรมาพ่องเน่อ ม่วนว่า นิทานน่ะ ผู้ช่วยเนิกมันมีสัญญาณตอบรับ มันมีงานขาวดำ จ๊ะ ครับ นึกไปงานขาวด ำ อ๋อ ก่อนนอนนุ้ยแบบปอยโตยหาลูกน้องลูก โรคยาหัวนะ เออ เออ โรคยาหัว ต่อไปจะเป๋นชุดหยังปี้ กำบ่าเก่า กำบ่าเก่าเนาะ ไอ้หนุ่ยพัดลมอะ ดังถ้าดังว่า ใผ ของใผครับ ไอ้หนุ่ยอะ ของผมนะ เขา เข้า อัน อย่างกำนันหนุ่ยหอนเนาะ ใผก็เปิดพัดลมแต๊บ่ว่า ใผมาเปิดแต๊บ่ว่า เออ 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 กำนันหนุ่ยนี่หอนเนาะ บ้านกำนันหนุ่ยอะ ครับผม กำบ่าเก่ามีหยังพ่องลุงหนุ่ยวันนี้ ครับ วัดหัวลูกง่อนครับผม วัดหัวแล้วลูกง่อน ครับ ก็คือ จะใด ก็คือด่าเปิ้น ด่าเปิ้นบ่าเดี่ยวเนี่ย ประมาณ ตกหัวแล้วลูบหลัง ก็ประมาณนั้นเนาะ เออ ประมาณ เดียวกั๋นเนาะ อย่างเดียวกั๋น ก็คือด่านะ ครับ ด่าเนาะ ด่าเปิ้น เออ ไอ้วอกนี่นะ มันก็เป๋นตี้ฮักตี้แปง เอาปามา เออ เนี่ย เออ ข้อเจ็ดคนละบาท จะได้ปะหรอ สมมุติว่า สมมุติว่าเฮาด่าเจเจปาตะกี้เนาะ ครับ โกรธละ แต่ว่าเฮาต้องก๋านได้มัน เออ เออ จะได้เจเจ เดี๋ยวจะซื้อนั่นซื้อนี่หื้อนะ เอาไป เอาไปนี่คือร้านนี่ก็มองเหีย เนี่ยนะ แก เออ ปูนใจ๋ได้ใจ๊เปิ้นเนาะ เออ เออ ไปคนเดียวก็บ่ได้หรอก ครับ ได้หรอก ใจ๊เปิ้นน่ะหมอ ใจ๊เปิ้นหมอ เนี่ย ไปด่าเปิ้นก่อนนะ เออ เออ เนี่ย เพราะว่า เออ ตบหัวหลัง วัดหัวลูกง่อนเนาะ เดี๋ยว นี่ ขอใจ๊หน่อยอะ มาเลยเนาะ สุมาเถอะ นี่ต๋ายก็สุมาน่ะไอ้ก็ เพลงประพันธ์มีเนอะ เออ จ้ะ ฮะ ต๋ายก็สุมาน่ะ สุมา สุมาตี้เจ้า อันนั้นกำเจ้าเนาะ เออ ใจ๊ติ๊กๆ อะ ไปเปื้อล่างนะ สุมานะ มาอุ้ยกำนี่เนาะ อันนั้นตั๋วย่อมลูกก่อนนะ อย่างตุ้งทองว่านะ อย่างตุ้งทองว่านะ ตั๋วอยู่ในสุดกว่า จ่มบ่มบ่มบ่ม เออ อ๋อ นี่ โอ้ บ่ตันกิ๋นละ ก็ 8 โมง 9 โมงลุกละ ตั๋วอย่างในสุดกว่า จ่มบ่มบ่ม อันนี้มันตึงผีเหรอ มันตึงผีเหรอ เป็นนกเป็นหนู คนชอบ มีเนาะ บางคนเนี่ย มี เออ บ่าลูก ตั๋วเนี่ยบ่าลูก ลูก สุกเขานี่ลูกหวานเนี่ยนะ เป็นนกเป็นหนู เป็นพ่อเขาจะเอาอย่างกินน่ะ จ้างว่าละ มันตึงมีดู ทุกวันมันก็ตึงมีเนาะ เตื้อย่ำแจ้งเตื้อ สูเตื้อบ่าลูก ก็ตั๋วย่ำลูก จริง คนเฒ่าเนี่ย คนลูกเฒ่านะ ยังแม่ปี้ ลูกเฒ่า อ๋อ นั่นลูก 7 โมงสิเข้าไงล่ะ โอ้ มันก็มีเหมือนกั๋น อันตี้ว่าเปิ้นลุกเจ๊า ย่าม อันนี้เปิ้นย่าม เออ สมัยก่อนนี่เปิ้น คนเฒ่าลุกต่ำมากเหรอ ครับ ลุกต่ำมาก โป๊ก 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 อุ้ย ก็เขาจะลุกเนี่ยหยังก็เขายังบ่นอน ยามหนาวเนาะ ก็เขายังบ่นอนฮะก็ เดี๋ยวนะ เขาจะลุกมาเนี่ยหยังก็ เออ เอาหมากมาต่ำ โป๊ก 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 แต่บัดเดี๋ยวคนเฒ่าบ่กิ๋นหมากแล้ว มีมากเนาะ เออ มีละ มีละ เอา โอ้ เปิ้น แสดงว่าเปิ้นฟังอยู่ เจ้า สวัสดีครับผม ไอ้พะเยา เออ ขอเติมก่อนนะ สักข้อถาม แต่ประเด็นหลักเออ เจ้า ไป ถามว่าตกไปสงสการนี่ มันเกี่ยวกับงานหยังครับผม บอกไปส่งสการ ส่งสการ กำว่าส่งสการ อ่ะ กำว่าส่งสการ ก็คือเผา สุมาเน่อ ก็คือเผาศพอย่างเดียว กำว่าส่งสการ เออ กำว่าส่งสการเนี่ย ตี๋ความหมายได้อย่างเดียวต้าน ก็คือส่งศพอย่างเดียว กำว่าบอกไป ผีบอกไป ผีบอกไป เผาศพ สุมาเต๊อะ กู้หอเงินอยู่ดี เจ้า ถูกแล้วแม่ เนี่ย คำโบราณว่า สมัยก่อนนะ ไปเสียศพมันไปส่งสการนี่นะ เออ เดี๋ยวนี้เขาว่าไปงานขาวดำ ครับ เปิ้นว่าขาวด ำ เออ แต่ก่อน สมัยก่อนมันส่งสการ เออ ส่งสการศพคนนั้นคนนี้มา ส่งสการละ อีก อ่า ส่งสการนี่มีอย่างเดียวเนาะอาจ๋ารย์เนาะ มีเดียว แล้ว 13 เมษานี่ใหญ่ อันนั้นเปิ้นฮ้องว่าสังขารรอบ อ๋อ สังขาร บ่ได้เกี่ยวกับส่งสการ อ๋อ อันนั้นมันคนละอันกั๋น อ๋อ ถูกไหมเต๊อะ มันคนละอัน เปิ้นฮ้องว่าสังขารล่อง อ๋อ คือตางสงกรานต์ตี้เล่าไปแล้วอะ เออ ครับ กำว่าสังขารตั๋วนี้บ่ได้เกี่ยวกับสังขารอายุนะ เป๋นว่างาน อ๋อ เออ แต่ว่านางสงกรานต์ก็คือว่าคนเมืองเขาว่านางสังขารตี้ล่อง อ๋อ ครับ มัน อ๋อ ไปเอาจากป้อหลวงด่านนั้นเนาะ อันนั้นกะ อันนั้นกะ เสือมีลาย ควายมีขุยอะ น้ำหอมชาติเก่าอยู่ในกระดอง มันตึงหาจ๋นได้อะ มันเป๋นภาษาสันสกฤตหรอ กำว่าสังขารตั๋วนั้นน่ะ สังขารตั๋วนั้นมันแปลว่าสงกรานต์เนี่ย มันเป๋นภาษาสันสกฤต อันสมัครธรรมเก่า เจ้า นี่เหรอ เจ้า มีอยู่ อ่ะ มา อาจ๋ารย์สมัครเอาพ่อง หลับเดิกลุกเจ๊าเป๋นเจ้า ต้านตังหลาย หลับเดิกลุกขวาย บ่หื้อลูกหลานเป๋นหนี้เป๋นค่า ก็คือถ้ามาแปลแล้วมันไม่ทันกิน เอา ไม่ทันเปิ้นว่ะ เออ ไม่ทันกิน หลับดึกเข้าตื่นสาย ทันกิน หลับดึกตื่นเช้า เจ้าตังหลาย ก็คือเฮาไปแล้วเนี่ย นำหมู่ไปแล้วเนี่ย เจ๊าอ่ะ ตื่นเจ๊ามานำหมู่ไปแล้ว ได้ ได้ แจ้ง แจ้งเปิ้นนั่นไปเก็บเห็ดถอบเนาะ ครับ เหมือนได้กิ๋นแน่เนาะ เหมือนได้กิ๋นละ เห็ดถอบ ในนี้ว่าหลับดึกให้ตื่นแต่เช้าตรู่ จะได้เป็นเจ้าคนนายคน แต่ ก็นั่น ก็นั่นไง มันแปลตรงตั๋วอยู่แล้วอะ มันแปลตรงตั๋วอยู่แล้วอะ แต่หลับดึกแล้วมาตื่นสายตะวันโด่ง ย่อมจะทำให้พบกับความหายนะ ชักนำให้ลูกหลานเป็นหนี้เป็นสิน ความหมายนั้นบอกให้รู้ว่าคนที่ขยันขันแข็ง เมื่อมีความหมั่นเพียรย่อมประสบความสำเร็จในชีวิตง่ายๆ แต่คนขี้เกียจสันหลังยาวนั้นอาจจะทำให้ครอบครัวไม่เจริญ ยังพาเอาลูกหลานติดหนี้ติดสินเข้าไปอีกด้วย นั่นนะ มันแปลตรงตั๋วแล้ว คือความ แอ่ยาวๆ เนาะ เออ มันไม่ทันกิน ง่ายๆ ไม่ต้องไปหาคำแปลยาวๆ อะ มันไม่ทันกินอะ มันไม่พอกินหรือว่ามัน มันไม่ทันคนอื่น เออ มันไม่ทันคนอื่น ปัญหาอะไรก็คนอื่นหา ความกิ๋น คนหาตั้งแต่เช้าแล้วเนาะ เออ คนหาแต่เช้าแล้ว ถ้ามาตอนสายมันก็หาข้าวไม่เจอ ก็เลยไม่ได้กิน เออ บ่เหลือกะ เออ บ่เหลือ บ่เหลือ พอต้านสมัครจานหาจ๊อนได้นะ หมดละ ข้าว เปิ้นเลยบอกว่าจะได้ คนหลับลุกเจ๊า ได้กิ๋นข้าวมื้อสาย คนหลับลุกสายกิ๋นข้าวติดก้นหม้อ เออ พอหา กว่าจะหาช้อนเจอ มาคาบเอาข้าวไปแล้วเนาะ มีนะ ไปหา เขาตักไปตัก หากิ๋นก้นหม้อ คนนั้นก็ตัก คนนี้ก็ตัก เออ มันเอาถ้วยมาอย่างเดียว เออ จ๊อนบ่เอามาสักกำเนี่ย นี่เนาะ ไปเซาะหาจ๊อน เออ เอ้ย เออ เดี๋ยวการเดียวต้องเสียไปเนาะ จ้ะ นี่จ๊อนเดียว จ๊อนกั๋นเดียวใค่หื้อขวา ตี้จริงของว่า ขวา แต่สำหรับอันตั๋วน้อยได้อันนกตั๋วใหญ่ก่อน ตี้เอามาลาบ เอาขีดกั๋น เออ ปอกอย่างนี้ ครับ จ๊อนไป โอ้ จ๊อนกะโหลกเปล่าๆ เนาะ ครับ สะอะไร สะอะไรเนาะ เออ สะจ๊อนอะไรเนาะ สะกับสะ เอาข้าวหนีบสองกะลี่ เอาข้าวหนีบกะลี่นี่ เตะนกตั๋วเก้ง เออ ไอ้นั่นปั้นข้าวรอละ โอ้ ตั้งใจ๋อะ เข้าจิ้ม แล้วเขานึ่งเจ้าน้ำแก๋งยังไม่รู้ ใช่นะ แก๋งง่วง กำ กำ โอ้ย มันก็อยู่ยากอะ เอามาเลาะเป๋นเล็กน้อย มันก็ ว่า เพราะว่า เพราะว่าอยู่ใก้ อยู่ไก๋กิ๋นของฝาก อยู่ใก้กิ๋นอะหยังตั๋ว เจ้า มอง จากมองอะ เจ้า เออ ก็คือจะได้ ก็คือว่า คนอยู่คนไก๋กิ๋นของฝาก คนไก๋นี่ถ้าได้มากำนะฮะ ของฝากนะฮะ ครับ เพราะคนใก้นี่มองกำด่า เออ กิ๋นกับคนนักมองกำด่า ด่าอยู่หั้นนะ คนเฒ่าบางคนบ่ใจ้ใค่ว่า ลูก คนเฒ่าป๋าปิ้งนะกะ เออ ลูกหลานอยู่ใก้ด่า เนาะ ครับ ลูกหลานอยู่ใก้ด่า ถ้าลูกหลานอยู่ไก๋ โอ้ ไอ้น้อยมา อีหล้ามา โอ้ เปิ้นได้เอาจิ๊นเอาป๋ามา อันนี้ก็บอกว่า เออ กูกิ๋นอย่างเงี้ย เขาก็อยากหื้อกิ๋นว่า เนี่ย เพราะว่าคนกับของฝาก สงสัยมันใจ้มักจิ๊นกะฮะ ไอ้น้อย จิ๊นวันค่ำนี่ จิ๊นวันค่ำ โอ้ บ่ายวันค่ำ ไอ้น้อยมา กูได้กิ๋นจิ๊นลาบวันค่ำ อันนี้ก็บ่เป๋นข้าวปังของผักกาด ผักกาดกับผักหละ เออ มัน ว่าก็เปิด ไปสวน ไปสวน หาบผักปังมาสักหาบเน่อ แม่มัก มักเนี่ย มันเย็น ตดประชานเปิ้น ขอละ ขอสปอต ขอพานละ นะ บ่ต้องขออันเนี้ย มันลิขสิทธิ์นี่มันก็มีเมินแล้วหรอ มันตึงมีหรอ เฒ่าบางคนเขาก็แค่ว่า คนเฒ่าบางคนนี่มัน เฮือดลูกเฮือดหลาน ลูกอยู่ ลูกตั๋วอยู่ใก้นะ มันฮองกำด่า คนเฒ่าป๋าปิ้งเนี่ย เอาป๋ามาหื้อ เอาป๋าปิ้งมาหื้อป้าป้อเนี่ย เอ้ย ยินดีนะ แซมสัก ไอ้เจ้าขา เอามาแซมสักอะ มากิ๋นปิ้งนะ แซมสักนะว่า ไอ้คนเฒ่าปิ้ง ได้กิ๋น โอ้ เนาะ เนี่ย เนาะ แกะปากแกะคอเปิ้นด่า เออ มันตึง เต็ม โอ้โห เหมือนร้ายเนาะ เต็ม โอ้ย ป้าป้อนี่ว่าเมียเด้อ เสียชีวิตแล้วนะ ไป ป้าป้อเนี่ย เสียชีวิตไปเมินละ อ๋อ ก็อยู่บ้านโขงขาวเนี่ย บ้านโขงขาวเนี่ย ป้าป้อ ป้าป้อตี้อยู่กับป้อหลวงประพันธ์น่ะ ครับ ปี้แดงนั่นกะ ปี้แดงการันตีนั่นกะ อ๋อ ปี้แดงเสียไปแล้วกะ นี่มันเป๋นป้าป้อ ป้าป้อ เอาป๋ามาหื้ออ่ะ เออ ปี้แดง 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 นี่มันเป๋นเสียงคน มันจะเป๋นคนเฒ่าตี้ว่าแซมสักนั่นน่ะ เออ นั่นน่ะ ปี้แดง อ๋อ นั่นแหละ ปี้แดง ปี้แดง ต๋ายไปปี๋แล้วละ อั้น ครับ เออ ปี้แดง การันตี อ่ะ มีอะไรแถม อาจ๋ารย์สมัคร อาจ๋ารย์สมัคร โอ้ อู้ไปตวยพ่องกั๋นเนาะ เดี๋ยวประชาสัมพันธ์หน่อยเนาะ พรุ่งนี้ที่โรงเรียนบาลีสาธิตศึกษามหาจุฬาลงกรณราชวิทยาลัยก็จะมีบวชสามเณรเนาะ เรียนต่อเก้ารูปเนาะ ก็มีญาติ หลานสามเณร หลานน้อยสุริยาเนาะ ลูกศิษย์เก่าเคยอยู่วัดฝายหิน เจ้าก็จะบวชพรุ่งนี้ร่วมตวยเนาะ ตี้ไปฮับมาจากจังหวัดตากเนาะ ครับ ก็มาร่วมงานได้เน่อเนาะ ลูกสามเณรบวชใหม่ พรุ่งนี้บวชประมาณ 9 โมงเนาะ ตี้ศาลาปฏิบัติธรรมวัดสันดอกพระอารามหลวงเนาะ วันพรุ่งนี้ ครับผม พูดงานบวช บ่าเดี่ยวนี้มันง่ายเนาะ ว่าวันนี้บวชวันพูกก็ได้ สมัยเฮาเป๋นเด็กวัดเหียก่อน เป๋นขะโยมเหียก่อน เฮียนเอาเหียก่อน แล้วก็จะได้ไปสอบ มันไปสอบสามเณรสิกขา ถ้าบ่ได้ก็บ่ได้บวชแล้วเน่อ สอบสามเณรสิกขาสมัยก่อนๆ เนาะ บัดนี้ง่าย กำบวชก็บ่ต้องได้ท่อง สมัยก่อนๆ เนี่ย จะต้องท่องกำบวชหื้อได้ ต้องหื้อได้กำปากนะ เอสะหัง ภันเต เนี่ย อะหัง ภันเต เนี่ย เอาจ๋นได้เลย เอาจ๋นหื้อคล่องปาก เปิ้นเขาว่าโอมได้ ไปบ่าเดี่ยวนี้มันง่าย พระบ่าเดี่ยว ต่อไปเป๋นอะหยังอ้อ มาแล้วเน่อ อะหยังอ้อ อะไรเอ่ย อะหยังอ้อ อะหยังอ้อ ต้นท่วมหัว ออกลูกทางข้าง สูงเพียงช้าง ออกลูกทางหาง เป๋นสองคำถาม นอนน้องหมวยเฮาหาย ป้อตุ้ยอะ สองคำถามเน่อ ผู้ช่วยหนุ่ย ผู้ช่วยนึกกา เอ๊ะ บ่หันโทรมานะ ว่าใหม่ คำถาม สูงท่วมหัว ออกลูกทางข้าง สูงท่วมหัว ออกลูกทางข้าง ทางข้าง ออกข้าง มะพร้าว มะพร้าว ครับ ก็แค่ท่วมหัวนะ หรือว่ามะพร้าวหอม เจ้า น้องไม้ เจ้า ข้าวโพดกับสาลี ข้าวโพดสาลี เจ้า ข้าวโพดสาลีนี่ สูงเพียงช้าง ออกลูกทางหัว ข้าวโพดเนาะ แต่สูงท่วมหัว ออกลูกทางข้างนี่ต้นกล้วยเนาะ เขากล้วยอะ อ๋อ ต้นกล้วยเนาะ ครับผม มันมีสองคำถามแม่ สอง ครับ สองคำถาม แม่แดงถูกข้อหนึ่ง เจ้า โพดสาลี ครับ ยายแดง ต้นกล้วย อะหยังอ้อ ม้าแม่ขาว หางยาวตวยกั๋น อะหยังอ้อ ม้าแม่ขาว หางยาวตวยกั๋น ช้างเดินม้าลาย ช้าง มันอยู่ในดินน่ะ มันติดกับคำเฉลยตะกี้อะ แต่มันอยู่ในดินนู่นน่ะ หัวมัน มัน แล้วมันเป็นอันเดียวกับที่เฉลยก่อนเนี้ย ข้าวสาลี แต่มันอยู่ในดินนู่นน่ะ อยู่ใต้ดิน อ๋อ ถั่วดิน ถั่วดิน ที่เฉลยไปตะกี้อะ กล้วย กล้วย ครับ เฉลย เขาต้นกล้วย เขากล้วย เขา เขากล้วย หมาแม่ขาวหางยาวตวยกั๋น เออ เขากล้วย ต้นกล้วย ครับผม เออ ก็ ต้นเฒ่าคกใบปกดิน หยังอ้อ ต้นเฒ่าคกใบปกดิน จะไคร้ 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 ถูกต้อง จะไคร้ จะไคร้ อ้าว ท่านอื่นถามพ่องเนาะ เปลี่ยนกั๋นพ่อง ลุงหนุ่ยมีก่อ ผมครับ เจ้า จื้ออยู่ในป่า ตั๋วอยู่ถนน โอ้ แก้กาด้วยบ่ ตั๋วอยู่ในป่า จื้อในถนน ทางม้าลาย ครับ ฮัลโหล ฮัลโหล จากไหนโยม ถามได้เลย จากไหน ตอบได้เลยเน่อ แม่สม ถามได้เลย อยู่หน้าไมค์แล้วเน่อ เจริญพรเน่อ เออ เปิ้นบ่อู้ มันก่ำลัง ขออนุญาตวางสายเน่อ โยม พูดนะโยมเนาะ โอ้ จริตแมงจร จิ้งหรีดแมงจร ไผสอนมันเต้น ออกอากาศได้เลยนะ เดี๋ยว ผียังไปกับผัว ฮะ เดี๋ยว ผียัง ผีอะไรเอ่ย เขา ผมไม่กลัว อะไรนะ อย่างอ้อ ผีอย่างคนไม่กลัว ผีอย่างคนบ่กลัว ทนได้ ใจ้ ผีอะไรเอ่ย คนไม่กลัว สีน้ำก่ะ สี มา อ้าว มา ครับ มาละ มาละ ฮัลโหล ครับ โอ้ เก่งขนาด เสื้อ กำเบ้อ กำเบ้อ ผีอะ ผีคนบ่กั๋วกับผีเสื้อ หรือว่า ครับ กำเบ้อ เดี๋ยว เสื้อยังมีแขนก็คอ เสื้อกล้าม เสื้อบ่ห้อย บ่ใจ้ เสื้อกล้าม บ่ใจ้ บ่ใจ้ อย่างก็ว่าใหม่เนาะ เสื้อ นี่ก็เสื้อ ไม่มีแขน เจ้า เสื้อหมอน ครับ ถูกต้อง ได้ตอบเสื้อ ตอบว่าไหน เสื้อหมอน ตอบว่าไหน เสื้อหมอน ถูกก็ ถูกครับ ถูกครับ เสื้อหมอน ถูกต้อง ครับ เสื้อหมอนถูกต้อง เสื้อแดงถามก่อน เออ เออ อะหยังอ้อ เดือนสามจีรี เดือนสี่ปาลา เดือนห้าปกลก เดือนหกปกไว้ งมาเนาะครับเนาะ ลงมาเนาะ เดือนสามคีรี เดือนสี่ปา เดือนสี่ปารา วงเล็บเริ่มโต เดือนห้าปกหลก หกปกไว้ เดือนหกปกไว้ ปก เออ ปกไว้แปลว่า แปลง แปลว่า แปลงยังไง เก็บมาใช้ แปลงเฮือนใหม่ ยัง เอ๊ะ คนเฒ่าคนแก่นั่นเก็บรวมๆ แล้วเอามาทำเป็นหมอนหนุนน่ะ งิ้ว งิ้วก่ะ อ๋อ งิ้ว ครับผม งิ้วเหรอ เขางิ้วและดอกงิ้ว เออ ไอ้หนุ่ย วันนั้นมันมาได้กิ๋นดอกแกหางก้านึ่ง ครับ แต่ว่าลำแล้ว โอ้ เหมาะอ่ะ ซ้อยากเนอะ ซ้อ ยาวๆ ได้กิ๋นมันยากนะ มูลต้นมันสูงอ่ะ อ้อ ดอกแคตี้เฮาอัน เฮาเอาปันแต่ก่อนนั่นกะ งู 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 ดอกแคหางก้าสีขาวน่ะกะ ครับ ครับ ต้นมันสูง อ้อ ดอกมันยาวอะ ครับ เขาจะเอามาละอ่อนน่ะ งู งู งูอะ ครับ โอ้ย เนาะ ลำ ลำ มันก็คมนะ โอ้ กิ๋นลำบางทีขมมาก นั่น เจ้า คนเอาแขนไปแล้วเจ้า ฮะ คนเอาแขนไปแล้วเจ้า ต้นเต้าแขน น้อย ไปแล้ว ต้นน้อย แม่นเลี้ยว ไปให้เอกอะ ครับ เจ้าใหญ่ ฮะ ไป หลวงพ่อกิจน่ะ หลวงตากิจน่ะ โอ้ หลวงตา เติมน้ำ หายไปไหนเมินล่ะหลวงตา เออ หลวงตา โอ้ กิจ วัดตา ตอนบ่ายๆ ก็หลวงตากิจก็ขอเบอร์พระอาจารย์สามเณรเอารักษ์มา ครับ ติดต่อพระอาจารย์สามเณรเอารักษ์แล้วก็ ปลาเนี่ย ไอ้เหรอ แมวอยากกิ๋นข้าวก็ได้ ฮะ แมวอะไรเอ่ย กิ๋นข้าวไม่ได้ แมวปูดบ่าเป้า ถูกต้อง แมวเขี้ยวเว้า แมวขูดมะพร้าว แมวขูดมะพร้าว หรือว่ากระต่ายขูดมะพร้าว ครับ แมว แมว ท่านว่า ท่านว่า เขี้ยว เจ้าก่อ แมวอะ แมว แมว แมวเห่า เขี้ยวเลยหลุดหมด ท่านสมาบ่เคยหันนี่ เออ ผมไม่รู้จักแมว ผมรู้จักแต่กระต่ายขูด ไอ้หยอ นกไม่มีขน นกหวีด ใบมีดกาขนนก นกหวีด ถูกต้อง เหรอ ใบมีดกาขนนก แม่นก่อ นกหวีดครับผม นกหวีดอะ โอ้ นกหวีด เนาะ บ่มีปีกเนาะ ปิดปี้ปิด ปิดปี้ปิดนึ่งอะ Up, up and down, down, up. อัพเห็นแล้ว ไหนนกหวีด อยู่ไหนนกหวีดห้อยคอนะ โอ้ บ่ก้ายกั๋นนะลุง มาแล้ว เจ้า ไหม ถามแม่นุ้ยเนาะ เจ้า นกบ่มีขน คนบ่มีหยัง คน นกบ่มีขนนะ คนบ่มีหยัง คนบ่มีเปื้อน แต่ นี่เนาะ ถูกแล้ว ว่าคนมีสตางค์อีก อยู่คนเดียว คนเดียวมีคู่มีเปื้อนน่ะ เจ้า เนาะ มีม่วนจะได้เนาะ เซิญ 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 ต๋ามสบาย เนี่ยเนาะ นี่ผีบ้าผีบอเฮาเน่อ ไอ้อ๋อ แม่ญิงชอบมัน จังมันหยัง ไอ้หยังก็ ไอ้อ๋อ แม่ญิงจังมันหยัง บ่ชอบมันหยัง แม่ญิงบ่ชอบมันอะหยัง ครับ โอ้ อันนี้ต้องถามปี้หมอยละ ปี้หมอยต้องตอบได้ อันเนี้ย ชอบมันอะหยัง ถามว่าแม่ญิงบ่ชอบมันอะหยัง เฮาก็บ่ฮู้อะเนาะ ครับ เอ๊ะ หยังฮะ สุภาพสตรีไม่ชอบมันอะไร มันแก้ว มันฝรั่ง ไม่ใช่ เอ๊ะ ถั่ว มันเคี้ยวมันๆ ไม่ใช่ น้ำมันมะพร้าว ไม่ใช่ น้ำมันหมู แม่นแล้วครับ เอา มันเป๋นจะใดอ้าย เออ ลุง ฮะ เป๋นจะใด กดตุ้ย กดตุ้ย นี่เนาะ น้ำมันหมู คนละ น้ำมันกดตุ้ย นี่เนาะ ครับ โอ้ ก่อน มาแล้วเน่อ มาแล้วเน่อ ฮะ มาแล้วเน่อ ลม ลม ฮะ ลมเน่อ มาละ เรียกว่าโสมโวย ลมให้อะ เอากั๋นฟังว่าโสมโวย ลมให้อะ โอ้ นั่น เนาะ โอ้ ได้นะ โอ้ มีก้านขายฮ้องน่ะ เนาะ หน้าห้องส่งค่ะ ยังก็ ธรรมชาติเลยนี่นะ บ้านหนุ่ย บ้านไอ้หนุ่ย เออ บ้านไอ้หนุ่ย หมีครับ บ้านผมหมี ฮะ บ้านผมได้ยินวันนี้ อยู่ตรงไหน วะ นั่นวัดไปบ่ เฮ้ย ไปอยู่นั่นเนาะ ครับ ข้างห้องส่งนั่นเนาะ ครับ เออ ว่าใค่ออกเสียงตางวิทยุเนาะ มันคล้ายๆ ปัญหาพวกนั้นอะ ไอ้หอแม่ปากบ่ได้ เจเจ นอนตวยเจเจก่ะ ก็ว่ามาเนี่ย จะรีบ จะรีบเนี่ย เนี่ย ต้องมาตายพ่ออะ เออ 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 เดี๋ยวจะเข้าบะลำเนี่ย เวลาแล้วเนี่ย เนี่ย อ๋อ ตั๊กกะเต๋ง บ่ตั๊กกะเต๋ง ป้าเป้า ถูกต้อง อะหยังอ่ะ กิ๋นก็เสี้ยง บ่กิ๋นก็เสี้ยง แก้น้ำแข็งเน่อ กิ๋นก็เสี้ยง บ่กิ๋นก็เสี้ยง อะหยัง เดี๋ยวก่อน เสี้ยง บ่กิ๋นก็เสี้ยง ครับ แก้น้ำแข็งเน่อ แข็งเน่อจ้ะ น้ำแข็งบ่ใจ้ ครับ นั่น แม่นก่อนุ้ย ครับ ฮะ ได้ยินแม่นก่อ ใจ้ครับ บ่ใจ้ครับ ใจ้ ครับ บ่ใจ้ บ่ใจ้น้ำแข็งเน่อ กิ๋นก็เสี้ยง บ่กิ๋นก็เสี้ยง แม่นแต่สาวลีน บ่ใจ้ครับ ไอติม ไอติม บ่ใจ้ครับ ไอติม บ่ใจ้ ไอติมบ่ใจ้ มันน้อยอะ มันไปน้ำเดียวน้ำแข็งนั่นล่ะ เออ มันก็มันน้อยเนาะ กิ๋นก็เสี้ยง บ่กิ๋นก็เสี้ยง บ่ใจ้น้ำแข็ง บ่ใจ้ไอติม ป่ะ น้ำแดง บ่ใจ้ ขอส่องหาน้ำแดง บ่ใจ้ กิ๋นก็เสี้ยง บ่กิ๋นก็เสี้ยง บ่ใจ้น้ำแข็ง บ่ใจ้ไอติม บ่ใจ้น้ำแดง น้ำลาย บ่ใจ้ กิ๋นน้ำลายตั๋วเก่า บ่ใจ้ กิ๋นบ่เสี้ยง บ่กิ๋นก็เสี้ยง บ่ใจ้ น้ำมันระเหย บ่ใจ้ กิ๋นก็เสี้ยง บ่กิ๋นก็เสี้ยง มันอยู่ไหน อยู่ร่างกายเราหรือว่าอยู่นอก อยู่ข้างนอกครับ ข้างนอกอะ เหมยหมอก อยู่ข้างนอกอะ เหมยหมอก บ่ใจ้ครับ มันจับได้ก่อ หรือว่ากิ๋นก็ได้ ได้ครับ ได้ครับ จับได้ จับได้ กิ๋นได้เนาะ ครับ กิ๋นได้ครับ จับได้ พอเราไม่กินมันก็หาย หรือว่ามีคนเอาไป ไม่กินก็หาย คนบ่เอาไปครับ ไม่กินก็หาย คนบ่เอาไป ครับ เฉลย เฉลย ตอนนี้มัน เฉลยเนาะ ตอนนี้มันอยู่ไหน เพราะว่ามันน่ากลัว อ๋อ เที่ยงคืนแล้วเนาะ ครับ เฉลยเนาะ เจ้า ว่าเฉลยตี้แน่ เดี๋ยวดิ บุหรี่ คนสูบบุหรี่ก็แล้วอะ เออ จุดสูบแล้วเมาอู้กั๋นวางกันหรอก มันไหม้ดีๆ ก็เกยปี้พร้อมกั๋น โอ้ มีละ ค่ะ 5 ทุ่ม 58 นาที จ้ะ ฮะ ครับ โอ้ บุหรี่ก็แล้วอะ เลย ลาเลย ไปเลย เพราะว่าบ้านน้องลมแฮง ครับ มาแล้ว ถึงแล้วครับผม ครับ ครับ ไหว้สา เจ้าพระครูสมุทรครับ เจ้า มาครับผม เดี๋ยวรับครับ ครับ ครับ เจอครับ ครับ ทุกท่านนะครับ ครับ สวัสดีครับผม หลับดีฝันดีครับ เจ้า แม่ น้องไหม เจ้า วันนี้สวัสดีประชาชนโลก เจ้า แม่ว่าฝันดีเน่อ เจ้า ฝันฟังปู่ได้ เจ้า เออ มาดิ้นปานกั๋นแม่นเนาะ เจ้า บ้านแม่ลมแฮงก่อ บ้านน้องลมแฮงขนาดเลย แฮงก่อ แม่ไปปิดหน้าต่างบ่าเดี่ยวนี้ เจ้า เดี๋ยวน้องต้องไปปิด เพราะน้องบ่ได้ปิดกระจก น้องไหม แม่ว่าฝันดีเน่อ เจ้า ทุกคน ทุกคนเน่อ เจ้า กราบนมัสการอาจารย์ ผู้สูงผู้องค์เนี่ยจ้ะ นางไหม เจ้า ดีอะเน่อเจ้าเน่อ เจ้า มีน้องไหมโกยเจเจเจ้าเน่อ เจ้า เดี๋ยวปล่อยหื้อท่านสมัครปิดรายการนะ เพราะว่าลมมันแฮง เจ้า สำหรับค่ำคืนนี้ ข้าเจ้าพิสมัยต้องลาคุณผู้ฟังไปก่อนนะเจ้า เดี๋ยวท่านจะมาปิดรายการแล้วกันเนาะ เราจะมาพบ